วันมนุษยธรรมโลกนี่เป๋นวันจาใด เป๋นวันตี้เปิ้นหื้อระลึกเถิงความพยายามนะ ตี้คนกลุ่มนึ่งเปิ้นได้มีความพยายามด้านมนุษยธรรมและก๋านจ้วยเหลือผู้คนในยามวิกฤต ซึ่งประวัติความเป๋นมาตี้เปิ้นตั้งวันตี้ 19 สิงหาคมของทุกปี๋เนี่ย เป๋นวันรำลึกเถิงวันมนุษยธรรมของโลกนะ ถูกประกาศโดยสมัชชาใหญ่แห่งสหประชาชาติเนาะ ว่าเป๋นก๋านระลึกเถิงเหตุก๋ารณ์ของก๋านโจมตี๋ตี้โรงแรมคาเนน ในกรุงแบกแดด ประเทศอิรัก ปู๊นน่ะ นะ มันเกิดเหตุก๋ารณ์หยังขึ้น เกิดเหตุก๋ารณ์ตี้ว่าเจ้าหน้าตี้นะ สหประชาชาติ 22 คนเสียชีวิตนะ ใผตั๊กไลน์มา อ๋อ โยมนะ คุณโยมกนกพิชชัยนา เปิ้นตั๊กไลน์มาบอกว่าฟังนะ รายก๋านอยู่เนาะ เสียงชัดเจนดี ขออนุโมทนาขอบคุณโยมกนกพิชชัยนา ฟังอยู่เมืองฝางปู๊นเนาะ นะ ก็คือบุคคลเจ้าหน้าตี้ของสหประชาชาติตี้เปิ้นได้ทำงานด้านมนุษยธรรมเนาะ เปิ้นก็ได้เสียชีวิตลงนะ ในวันเนี่ยนะ ด้วยเหตุ ก็ตางสหประชาชาติเปิ้นก็เลยยกย่องนะ คณะทำงานของสหประชาชาตินะ ตี้เปิ้นได้ทำงานด้านมนุษยชาติเนี่ย ได้เสียชีวิตลง เปิ้นก็เลยยกย่องนะ คณะผู้ทำงานเนี่ยว่า อ่ะ เปิ้นเสียชีวิตในวันตี้ 19 สิงหาคม ก็เลยยกวันตี้ 19 สิงหาคมของทุกปี๋ เป๋นวันมนุษยธรรมแห่งโลกนะ เพราะฉะนั้นก็เพิ่งผ่านมาตะวานี้ วันนี้ก็เลยถือโอกาสนะ อู้บรรยายในหัวข้อธรรมตี้ว่า น้ำใจ๋แห่งมนุษย์เนาะ ธรรมะสร้างโลกหื้องดงาม ก็วันมนุษยธรรมโลกนี่ก็เป๋นวันตี้เฮาระลึกเถิงน้ำใจ๋อันประเสริฐเนาะ ของคนตี้ยอมเหน็ดเหนื่อยเมื่อยล้าเปื้อคนอื่น ตี้ตุ๊กข์ยากกว่านะ ตี้ตุ๊กข์ยากกว่าเฮา ทีนี้พออู้เถิงเรื่องเกี่ยวกับก๋านจ้วยเหลือกั๋นนี่ ศรัทธาญาติโยมตังหลาย อาจ๋ารย์ก็ขอ ก็จะนึกเอาเถิงกำของคนเฒ่าคนแก่เปิ้นว่า มีของกิ๋นลำ ก็ต้องมีเปื้อนกิ๋นตวยเนาะ ถ้าภาษาพระหรือว่าพุทธศาสนสุภาษิตเปิ้นมีอยู่กำนึ่งตี้ว่า เนกาสี ลภเต สุขัง นะ เนกาสี ลภเต สุขัง แปลว่าจาใด แปลว่าคนกิ๋นอะหยังคนเดียวย่อมบ่มีความสุข นี่ มันก็ตรงกับนะ กำบ่าเก่าตี้เปิ้นว่า มีของกิ๋นลำต้องมีเปื้อนกิ๋นตวย จะไปกิ๋นคนเดียว มันเป๋นเรื่องง่ายๆ นะ กำสอนนี่ แต่ว่ามันก็ลึกซึ้งนะ ถ้าเฮากึ๊ดดีๆ มันก็ลึกซึ้งอยู่ คือมันแสดงเถิงว่าความสุขตี้แท้จริงแล้วเนี่ย มันบ่ใจ้ก๋านมีความสุขอยู่คนเดียว บางคนจะกึ๊ดว่า โอ้ เฮาอยู่คนเดียวเนี่ยบ่ยุ่งเกี่ยวกับใผอะ ความสุขขนาด แต่ก๋านแบ่งปั๋นความสุขหื้อคนรอบข้างนี่ อันนี้เป๋นสิ่งตี้ประเสริฐกว่านะ ตั๋วเก่ามีความสุขคนเดียว ถ้าบ่แบ่งความสุขนั้นหื้อใผ อันนั้นเปิ้นก็บางเตื้อก็อาจจะมองว่าเป๋นคนหันแก่ตั๋วก็ได้ แต่ถ้าแหมคนนึ่ง ตั๋วเก่ามีความสุขตวย มีก๋านแบ่งความสุขหื้อคนรอบข้างตวย อันนี้แหละเปิ้นฮ้องว่าเป๋นจุดเริ่มต้นนะ เป๋นจุดเริ่มต้นของกำว่ามนุษยธรรม แสดงว่าคนคนนั้นเนี่ยก่ำลังนะ มีคุณธรรมด้านมนุษยธรรม ก่ำลังก่อเริ่มนะ ก่อเริ่มมนุษยธรรมขึ้นในตั๋วในใจ๋ วันนี้ก็เลยอยากจะนำเสนอหลักธรรมนะ ตี้พระพุทธเจ้าได้สอนนะ เอาไว้เป๋นกาวใจ๋นะ ตี้เกี่ยวข้องเรื่องหลักมนุษยธรรม เพื่อประสานหื้อคนเฮาเนี่ยเป๋นอันนึ่งอันเดียวกั๋น เป๋นรากฐานสำคัญตี้ทำหื้อเฮานั้นได้จ้วยเหลือเกื้อกูลซึ่งกั๋นและกั๋น เกิดขึ้นได้ยั่งยืน ธรรมะหมวดนี้มีจื้อว่าสารานิยธรรม สารานิยธรรมมีหกข้อ สารานิยธรรม แปลว่าธรรมะเป๋นตี้ตั้งแห่งความระลึกเถิงกั๋น สารานิ นี่แปลว่า นะ แปลว่าก๋านระลึกเถิงกั๋นนะ บ่ใจ้ศาลา ศาลาพัก ศาลาบำเพ็ญบุญ บ่ใจ้นะ สะกดคนละอย่าง อันนี้สารานิยธรรม สารานิยธรรมนี่เป๋นธรรม เป๋นตี้ตั้งแห่งความกึ๊ดเติงหากั๋นน่ะ ใผใค่ระลึกเถิงกั๋น หรือว่าใผตี้มันเป๋นผู้ระลึกเถิงกั๋นนั้น แสดงว่าเป๋นคนมีคุณธรรมในข้อสารานิยธรรม หรือจะเรียกว่าธรรมะตี้สร้างความสมัครสมานสามัคคีหื้อกั๋นก็ได้ มันก็เป๋นเคล็ดลับนะ ตี้ทำหื้อคนนั้นได้อยู่ร่วมกั๋นได้อย่างมีความสุข บ่ใจ้แค่ในครอบครัวเต้าอั้น แต่ว่าในชุมชน ในสังคม ในประเทศ และก็เปื้อนประเทศนะ ประเทศเปื้อนบ้านรอบรั้วขอบชิดกั๋นนี่นะ ถ้ามีหลักสารานิยธรรมหื้อกั๋นเนี่ย มันก็อยู่ตวยกั๋นได้นะ อย่างประเทศเปื้อนบ้านตี้เฮาก่ำลังมีข้อพิพาทกั๋นนะ เรื่องนะ เขตติดต่อกั๋นนี่นะ ก๋านล่วงล้ำอธิปไตยกั๋นเนี่ย ก็เพราะว่าขาดอะหยัง สารานิยธรรม แต่ถ้ามีสารานิยธรรมต่อกั๋นเนี่ย บ่มีปัญหาตี้จะข้อโต้แย้งขัดแย้ง จะโจมตีกั๋นนี่บ่มี ทีนี้สารานิยธรรมเนี่ย มีหยังพ่อง มีหกข้อ หนึ่ง ข้อตี้หนึ่ง เมตตากายกรรม เมตตากายกรรม ก็คือก๋านแสดงออกตางก๋ายนะ ด้วยความเมตตาต่อกั๋น ทั้งต่อหน้าและก็ลับหลัง หันหน้ากั๋นก็ยิ้มหื้อกั๋น หันหน้าก็ยิ้มหื้อกั๋น จ้วยเหลือนะ ถือของเล็กๆ น้อยๆ หันคนเฒ่าคนแก่จะลุกจะนั่งนะ ก็เข้าไปจ้วยประคอง เนี่ยนะ ไปจอดรถแล้วก็ขยับหื้อคนอื่นได้จอดนะ ได้ง่ายขึ้น เนี่ย อันนี้เป๋นสิ่งตี้ควรทำ ปัจจุบันนี่นะ เมตตากายกรรมเนี่ยก็บางพ่องก็ยังมีหื้อหันอยู่ บางพ่องก็นะ บ่ได้แสดงออกต่อกั๋น อย่างเช่น ขึ้นรถโดยสารเนี่ย ขึ้นรถเมล์นะ คนก็แออัดเนาะ แต่ก่อนนี่เมตตากายกรรมนี่มีหื้อหันหมั่น พระสงฆ์องค์เจ้าขึ้นนั่งนี่ก็เปิ้นจะมีตี้นั่งสำหรับพระสงฆ์หรอก คนบ้านนี่ก็บ่กล้าจะไปนั่งอะเนาะ บ่าเดี่ยวนี้บ่สนใจ๋ ใผไปก่อนได้นั่งก่อน อย่างสนามบินอย่างตะวานี่ก็เหมือนกั๋น อาตมาก็เดินทางไปประชุมอบรมตี้กรุงเทพฯ เนาะ วาวันซืน เดินทางกลับ เปิ้นหื้อไปรอขึ้นเครื่อง ก็มีตี้นั่ง สนามบินเปิ้นก็จะมีตี้นั่งคลุมเบาะขาวเอาไว้เนาะ เปิ้นเอาไว้หื้อสำหรับใผพ่องนะ สัญลักษณ์ก็มีฮูปอยู่ สำหรับพระสงฆ์ สตรีมีครรภ์ คนชรา คนพิการนะ อันนี้ก็คือสิทธิ์ตี้จะนั่งได้นะ สิทธิ์ตี้จะนั่งได้ แต่ปรากฏว่าพอจะไปนั่ง ก็บ่ได้อยู่ในคุณสมบัติตี้ว่านี่นะ เป๋นฝรั่งต่างชาติก็มีนะ คนไทยก็มีนะ ยังหนุ่มยังแน่นอยู่นะ จะว่าเป๋นคนเฒ่าคนชราก็บ่ใจ้ เป๋นตุ๊เจ้าก็บ่ใจ้นะ เป๋นคนพิการก็บ่ใจ้ แม่มารก็บ่ใจ้ แต่ไปนั่งไปละ แต่พอพระสงฆ์ไป คนเฒ่าคนแก่เตียวไปก็ทำเฉยนะ อย่างอี้เป๋นต้น เนี่ย แสดงว่าขาดหลักสารานิยธรรมในข้อตี้หนึ่งไปละ เมตตากายกรรม บางพ่องนี่ก็ดีนะ หันพระสงฆ์องค์เจ้าขึ้นรถขึ้นลานะ ลุกนะ ขึ้นนะ นิมนต์เปิ้นนั่ง หัน แม่ม่านเปิ้นขึ้นรถ ลุกขึ้นหื้อเปิ้นนั่ง หันคนเฒ่าคนแก่ขึ้นรถ ลุกขึ้นเว้นหื้อเปิ้นนั่ง เนี่ย อย่างนี้ก็เป๋นสิ่งตี้ควรกระทำหื้อกั๋นและกั๋น จอดรถก็เหมือนกั๋นนะ บ่าเดี่ยวนี้เปิ้นตึงอันนี้แล้วว่า ถ้าไปจอดในตี้สาธารณะ เนี่ย ปื้นนะ ห้างร้านอะหยังต่างๆ เนี่ย เปิ้น เวลามันจอดซ้อนกั๋น เปิ้นบ่หื้อใส่เบรกไว้หรอกเนาะ เปิ้นหื้อปลดเกียร์ว่างไว้ เพื่อว่ารถคันในเปิ้นจะออกก็จะได้ยู้นะ ไปได้นะ อันเนี้ย หรือว่ารถลุรถเสีย ก็จ้วยยู้จ้วยเข็นกั๋น ภาพบรรยากาศจาอี้เนี่ยก็นะ ยังมีหื้อหันอยู่เนาะ ก็ดีเนาะ ก็ดี เป๋นสิ่งตี้ควรกระทำเนาะ เปิ้นฮ้องว่าเมตตากายกรรม ก๋านกระทำเหล่านี้ บ่ได้เสี้ยงเงินเสี้ยงทองสักบาทอะ ศรัทธาญาติโยมตังหลาย แต่มันซื้อใจ๋คนได้ตังโลก ได้ตังโลกนะ คือเป๋นก๋านสร้างมิตรภาพนะ ด้วยก๋านกระทำ หรือบางเตื้อศรัทธาญาติโยมตังหลาย ไปต่างบ้านต่างเมืองนะ ไปต่างบ้านต่างเมืองต่างประเทศเนี่ย เฮาบ่ต้องไปนึกเถิงว่าเป๋นคนไทยก็เป๋นคนเชื้อชาติเดียวกั๋นก่อนนะ ต่างชาติก็ดีนะ เวลาเปิ้นมีความเดือดร้อน เฮาก็จ้วยเหลือเกื้อกูลกั๋น ประเทศไทยเนี่ย สยามเมืองยิ้มเนาะ เปิ้นเถิงว่าสยามเมืองยิ้ม คนต่างชาติฮ้องเฮาเสียมเนี่ย เนาะ ประเทศเปื้อนบ้านฮ้องเฮาเสียม ก็คือสยามนั่นน่ะ เขาว่าเวยไปหน่อยนะ อันเนี้ยก็คือสยามเมืองยิ้มเนาะ ของเฮานี่ก็ถือว่าเป๋น ได้รับความยกย่องนะ ว่าเป๋นคนมีเมตต๋า จ้วยเหลือเกื้อกูลซึ่งกั๋นและกั๋น เพราะฉะนั้นเฮาก็รักษาคุณสมบัติอันดีงามอันนี้เอาไว้เนาะ นี่แหละนะ เป๋นก๋านบอกคนอื่นว่า เฮาเนี่ยบ่ได้อยู่คนเดียวนะ เฮายังมีกั๋นอยู่ เวลาเฮาจะต้องก๋านความจ้วยเหลืออะหยังเนี่ย คนอื่นเปิ้นก็หยิบยื่นความจ้วยเหลือนั้นมาได้ เปิ้นก็เหมือนกั๋น ต้องก๋านความจ้วยเหลือ เฮาก็สามารถยื่นมือเข้าไปจ้วยเปิ้นได้ เนี่ยก็จะทำหื้อคนเฮาเนี่ยมีความอุ่นใจ๋ ไปตางใดก็บ่ฮู้สึกว่าเปล่าเปลี่ยวนะ เปล่าเปลี่ยวใจ๋ เปล่าเปลี่ยวก๋าย เพราะเฮามีเมตตากายกรรม ประก๋านตี้สอง เมตตาวจีกรรม เมตตาวจีกรรมก็คือก๋านอู้จ๋าตี้ดีต่อกั๋น มีความเมตต๋าเนาะ บอกกล่าวสิ่งตี้มันเป๋นประโยชน์ด้วยความหวังดี แนะนำดีนะ แนะนำปรารถนาดีนะ บางเตื้อก็ ฝนตก อาจจะไปเดินไปตางหั้นเน่อ มันเป๋นขี้ไคคูเนาะ มันจะมื่น ก้อยๆ เดินเน่อ นะ อันเนี้ยเปิ้นฮ้องว่าเมตตาวจีกรรม เป๋นก๋านอู้ด้วยความปรารถนาดีต่อกั๋น กำว่าเมตต๋าแปลว่าปรารถนาดี อยากหื้อคนมีความสุข เพราะฉะนั้นเฮาก็เวลาอู้ก็ปรารถนาดีต่อคนอื่น เพื่ออยากหื้อเปิ้นมีความสุขเหมือนกับเฮา บ่อู้จ๋าส่อเสียดเน็บแนมว่าร้ายนินทากล่าวร้ายกั๋นนะ เล่าหน้าจ๋าควรกั๋นนี่ก็นะ เฮาบ่ควร เพราะมันก็บ่ได้เป๋นไปต๋ามเมตตาวจีกรรม พ่องบ่าเดี่ยวเนี่ยอู้กั๋นเป๋นหมู่เป๋นจุมเนี่ยนะ เล่าควรคนอื่น แต่พอใผลุกขึ้นก่อนเนี่ย ใผลุกก่อนเนี่ยคนนั้นโดนเล่าเอง แต๊บ่แต๊บ่ฮู้นะ อันนี้เขาจั่งว่ากั๋นมา แม้แต่หมู่เดียวกั๋นยังเล่าอะ ถ้าได้หันหลังอี้นะ เนาะ กำอู้ดีๆ เฮาก็มีหื้อกั๋น เปิ้นว่ากำอู้ดีเนี่ยมันเหมือนยาชูก๋ำลังเนาะ นะ ใผๆ เปิ้นก็ต้องก๋านหื้อคนอู้ม่วนใส่กั๋น ได้ยินกำม่วนใส่กั๋น บางคนเนี่ยก่ำลังท้อแท้ ท้อแท้ใจ๋ หมดนะ ความหวัง พอได้ยินก๋ำลังใจ๋ดีๆ สักกำจากคนรอบข้าง บ่ว่าจะเป๋นเปื้อน เป๋นสามีภรรยา เป๋นแฟน เป๋นหยังกั๋นเนี่ย ก็จะทำหื้อเขานั้นมีก๋ำลังอกก๋ำลังใจ๋นะ ลุกขึ้นสู้ต่อไปได้ ในตางตรงกั๋นข้าม ถ้าเฮาอู้ฮ้าย ก็เหมือนกับมีดตี้มันผ่อมาหันนะ เ ทิ่มแทงหัวอกหัวใจ๋กั๋นนะ อย่างมีฮูปตี้เปิ้นเอาแสดงหื้อผ่อนะ เป๋นปริศนาธรรมอะ ตังต่อหน้าอู้จ๋ากั๋นดีนะ มือไขว้หลังเหน็บมีดเหียอย่างเอี้ย ปากปราศรัยน้ำใจ๋เชือดคอนะ อย่างอี้นี่ก็เป๋นสิ่งตี้บ่ดีเนาะ มันก็จะสร้างศัตรูมากกว่าสร้างมิตรเนาะ เวลาเฮาก่อนจะอู้อะหยังออกไป ก็ลองถามใจ๋ตั๋วเก่าว่า ในสิ่งตี้เฮาจะอู้นี่ มันเป๋นเรื่องแต๊ก่อ เป๋นประโยชน์ก่อ คนฟังเปิ้นจะฮู้สึกดีก่อ อันเนี้ยเปิ้นฮ้องว่าคิดก่อนพูดเนาะ คิดก่อนทำนะ แล้วมันถูกเวลาก่อน บางเตื้อเรื่องจริงนะ เรื่องจริงแต่อู้ผิดเวลา มันก็อาจจะทำหื้อเกิดความบาดหมางใจ๋กั๋นได้เหมือนกั๋นเนาะ บางเตื้อเรื่องจริงถูกนะ อู้ผิดตี้ผิดเวลานี่ก็บ่ได้เหมือนกั๋นเนาะ เพราะฉะนั้นก็คำนึงถึงว่านะ ประโยชน์ตี้มันจะเกิดขึ้นแล้วกั๋นนะ ถ้าเฮาถามใจ๋ก่อนอู้แล้วเนี่ย ตอบว่า เออ มันแม่นกู้ข้อตี้ว่ามานี่นะ เป๋นเรื่องจริงก่อ เป๋นประโยชน์ก่อนะ คนฟังฮู้สึกดีก่อเนี่ย อู้ถูกเวลาก่อเนี่ย สี่อย่าง ถ้ามันดีทุกข้อเนี่ย ก่อยอู้ แต่ถ้ามันถูกบางข้อ ผิดบางข้อ ก็บ่ควรอู้เตื้อนะ ต่อมาเมตตามโนกรรม ก็คือก๋านกึ๊ดต่อกั๋นนะ มโนแปลว่ากึ๊ด ก๋านกึ๊ดต่อกั๋นด้วยความเมตต๋านะ มีใจ๋ มีความจริงใจ๋ต่อกั๋น ข้อนี้ก็สำคัญเหมือนกั๋นนะ เพราะถือว่ามันเป๋นรากเหง้าของสองข้อแรก เมตต๋ากายกรรม เมตต๋าวจีกรรมเนี่ย มันเกิดมาจากเมตต๋ามโนกรรมเนาะ เพราะใจ๋มันกึ๊ดอะหยังเนี่ย มันก็แสดงออกมาตางก๋ายตางวาจ๋าได้ ก๋านตั้งจิตปรารถนาดีต่อคนอื่น เฮาบ่มีความกึ๊ดอิจฉาริษยา บ่มีความอาฆาตมาดร้ายกั๋นนะ เมื่อใจ๋เฮากึ๊ดดีแล้ว ก๋านกระทำกำอู้นะ สิ่งตี้ทำ กำตี้พูดออกมามันก็ดีตวยเนาะ มันก็จะดีตวย บ่กึ๊ดร้ายต่อใผนะ มันก็เหมือนกับเฮาปลูกเก๊าไม้นะ ปลูกเก๊าไม้พิษไว้ในสวนนะ ไว้ในสวนคือใจ๋ตั๋วเก่า คนแรกตี้จะโดนพิษนั่นก็คือตั๋วเฮานั่นแหละเนาะ ใจ๋มันก็ฮ้อนนะ วู่วามวุ่น กระวนกระวาย หาความสุขสงบบ่ได้นะ แล้วทีนี้ไปบ่ปอก็คนใก้ก็โดนหางเหล็กไปตวย มีความฮู้สึกหงุดหงิดใจ๋นะ โมโหร้ายนะ คนอยู่ใก้ก็นะ ได้ฮับพิษนั้นตวย ข้อตี้สี่ สาธารณโภคี แปลว่าก๋านแบ่งปั๋นเนาะ ก๋านแบ่งปั๋นกั๋น สิ่งใดตี้เฮาได้มาก็ฮู้จักแบ่งปั๋นกั๋น หื้อแก่เปื้อนพ้องน้องปี้กั๋นนะ บ่เก็บเอาไว้กิ๋นคนเดียวนะ เหมือนกับตี้ได้อู้ไปเบื้องต้นตี้ว่า เบื้องต้นคนเฒ่าคนแก่ตี้เปิ้นว่ามีของกิ๋นลำก็ต้องมีเปื้อนกิ๋นตวยเนาะ แบ่งปั๋นเนี่ยมันแสดงถึงความบ่หันแก่ตั๋ว กิ๋นคนเดียวย่อมไม่ได้สุขเนาะ แต่ถ้าเฮาแบ่งปั๋นไปเนี่ย ใจ๋เฮาก็ม่วนอกม่วนใจ๋ เปิ้นได้กิ๋นตวยเฮานะ เปิ้นได้อิ่มตวยเฮา เฮาก็ม่วนอกม่วนใจ๋นะ ทำหื้อสังคมนี่มันน่าอยู่นะ บ่ใจ้ว่าของกิ๋นของใจ๊ก็ยังรวมถึงก๋าน บ่ใจ้แค่ของกิ๋นของใจ๊นะ รวมถึงก๋านแบ่งปั๋นความฮู้ตวย เฮาฮู้อะหยัง เฮาลวกอะหยังนี่ก็จะไปลวกคนเดียว ว่า ก็ต้องแบ่งปั๋นโอกาสหื้อคนอื่นเปิ้นตวยนะ บางคนนี่นะ มีความฮู้สึกว่า โอ้ เฮามีความฮู้หยังแล้ว เฮาได้ถ่ายทอดอธิบายหื้อคนอื่น ถ้าเปิ้นเข้าใจ๋ตวยนะ โอ้ เฮานี่มีความสุขนะ เช่น เฮาบอกสูตรเยียะข้าวต้มขนม บอกสูตรเยียะอาหงอาหารนี่นะ เปิ้นก็เยียะเอาไปขาย ก็มีผลกำไรตวยนี่ เฮาก็มีความสุข เออ อย่างอี้นี่ดีเนาะ อย่างอี้นี่ดี เปิ้นฮ้องว่าตู้ปันสุข เอา อย่างตี้มีช่วงนึ่งเนาะ มีช่วงนึ่งตี้ช่วงโควิดนะ เปิ้นก็รณรงค์หื้อนะ วัดวาอารามบ้านจอง ใผตี้เปิ้นปอกิ๋นปอใจ๊ มีกิ๋นมีใจ๊ ก็หื้อแป๋งตู้ปันสุขเอาไว้หน้าบ้าน เอาไว้แบ่งปั๋นหื้อคนอื่น เนาะ เพราะช่วงนั้นนี่ โอ้ โควิด ไปไหนก็ลำบาก กั๋วติดเจื้อ นะ กั๋วติดโควิด นะ ก็ต้องซื้อของกับข้าวกับป๋ามาตุนเอาไว้ นะ ใผมีครัวกิ๋นอะหยังก็เอามาสู่มาปั๋นกั๋น นี่ เปิ้นฮ้องว่าสาธารณโภคี นะ ในยุคสมัยใหม่นี่ โอ้ เปิ้น ใผมีข้อนี้นะ เป๋นตี้น่ายกย่องชื่นชม นะ ข้อตี้ห้าก็คือศีลสามัญญตา แปลว่าก๋านมีศีลเสมอกั๋น ก็คือมีข้อปฏิบัติตี้มันเหมือนกั๋น นะ หมายถึงก๋านยึดระเบียบวินัย กฎกติกาของสังคมร่วมกั๋น บ่ทำตั๋วหื้อเป๋นตี้เดือดร้อนของสังคม บางเตื้อก็ต้องเอาหมู่เอาจุมพ่องเนาะ มาจะไปแบบ นะ ตั๋วคนเดียว บ่เกี่ยวกับใผ บ่เอาใผ ภาษาปัจจุบันเปิ้นว่าเป๋นอะหยังก็ อินโทรเวิร์ต นี่เหรอ อินโทรเวิร์ต โลกส่วนตั๋วสูง นะ แต่พออะหยังมากระทบตั๋วเก่าเนี่ย ได้สร้างความเดือดร้อน นะ คือคนอื่นเปิ้นเดือดร้อนอะ แต่ตั๋วเก่าหาว่าเดือดร้อน นะ อย่างบ่าเดี่ยวนี้สังคม บ่าเดี่ยวนี้ศรัทธาญาติโยมตังหลาย แต่ก่อนนี้เปิ้นก็เอาหมู่เอาจุมว่าเนาะ ก๋านประชาสัมพันธ์ในหมู่บ้านเปิ้นก็มีเสียงต๋ามสาย เอาไว้สื่อสารหากั๋น ป้อหลวง อาจจะประกาศอะหยังหื้อศรัทธาญาติโยม เปิ้นก็ประกาศต๋ามเสียงต๋ามสายเนี่ย ได้ยินอะหยังจากก๋านประชุมก็มาเล่าสู่กั๋นฟัง วัดวาอารามจะมีก๋านมีงานอะหยัง เปิ้นก็ใจ๊เสียงต๋ามสายประชาสัมพันธ์ นะ ก็ได้ฮู้เหมือนกั๋นหมดอะ อันนี้เปิ้นฮ้องว่ามีข้อปฏิบัติเหมือนกั๋น เพราะมันได้ตกลงกั๋นไว้เป๋นธรรมนูญหมู่บ้าน แต่สังคมบ่าเดี่ยว ศรัทธาญาติโยมตังหลาย มีคนตังนอกเข้ามา นะ ซื้อบ้านซื้อจองอยู่ใน นะ ในตี้ในชุมชน นะ มีก่อ นะ บางตี้นี่ก็มีนะ ย้ายมาจากตี้อื่น มาซื้อตี้ซื้อตาง ซื้อบ้านซื้อจองในชุมชน แล้วปรากฏว่าบ่เข้าหมู่เข้าจุมเปิ้น ได้ยินเสียงป้อหลวงประกาศก็ดี เสียงตังวัดตังวาประกาศเสียงต๋ามสายก็ดี นะ ว่าหนวกหู รบกวน นะ ไปร้องเรียนก็มี นี่ อันเนี้ยแสดงว่าบ่มีศีลสามัญญตา บ่มีศีลเสมอกั๋น บ่มีข้อปฏิบัติตี้เหมือนกั๋น มันก็จะยากหื้ออยู่ตวยกั๋นลำบาก นะ อยู่ตวยกั๋นลำบาก ก็ต้องสร้างความเข้าอกเข้าใจ๋หื้อมันเหมือนกั๋น ก็ต้องฟังกั๋นเนาะ ยอมกั๋นพ่อง นะ ยอมกั๋นพ่อง นะ มันก็บ่ใจ้ว่ามันสร้างความเดือดร้อนอะหยังจ๋นเกินไปเนาะ หรือบางเตื้อบางกรณี นะ บางพ่องก็หันแก่ตั๋วเกินไป นะ อย่างก๋านขับรถขับลา อันนี้เนี่ยเป๋นก๋านแสดงวัดใจ๋กั๋นได้เนาะ ว่าคนนั้นมีศีลสามัญญตาก่อ บางเตื้อเนี่ยก็อย่างว่านะ ใจ๋เฮี้ยนใจ๋ฮ้อน ต่างคนต่างลู่จะไป นะ ไฟยังบ่แดงเตื้อก็ลู่จะ ไฟยังบ่ตันเขียวก็จะลู่ไป นะ บางเตื้อก็เกิดอุบัติเหตุกั๋นได้ง่าย แล้วไปบ่ปอ พอเกิดอุบัติเหตุก็บ่ยอมกั๋น นะ บ่ยอมกั๋น มันก็เข้าข้อตี้หก ทิฏฐิสามัญญตา มีความเห็น อันนี้เปิ้นว่ามีความเห็นเสมอกั๋น มีความหันตี้ถูกต้องดีงาม นะ มีความหันถูกต้องดีงาม เจื้อว่าทำดีได้ดี นะ ทำชั่วมันก็ต้องได้รับผล นะ ของก๋านทำชั่วนั้นตอบ นะ อย่างนี้ อันนี้เรียกว่ามีความเห็นลงรอยดีกั๋น นะ เหมือนกั๋นทุกเรื่อง นะ แต่ว่าบ่ได้หมายความว่าทุกคนจะต้องคิดเหมือนกั๋นนะ ศรัทธาญาติโยม แต่ว่ามีเป้าหมาย มีเป้าหมายรวมเหมือนกั๋น ก็คือเป้าหมายตางพระพุทธศาสนาว่าทุกคนนั้นมุ่งเป้าก็คือก๋าน นะ ลดละกิเลส และก็เพื่อก๋านหลุดพ้น นะ จากก๋านเวียนว่ายต๋ายเกิด นะ มันก็มีสิทธิ์ตี้จะ นะ หลุดพ้นจากก๋านเวียนว่ายต๋ายเกิด นะ เหมือนกั๋นได้ทั้งหมด นะ บ่ว่าจะเป๋นสถานะใด พระสงฆ์องค์เจ้า ศรัทธาญาติโยม ก็หลุดพ้นได้เหมือนกั๋น นะ และก็ นะ มีโอกาสตี้บ่หลุดพ้นได้เหมือนกั๋น ก็บ่ใจ้ได้คาดหวังนะ ศรัทธาญาติโยมตังหลาย จะไปคาดหวังว่าพระสงฆ์องค์เจ้ามาบวชแล้วจะต้อง หลุดป๊นเหมือนกั๋นหมดนะ เพราะพระสงฆ์องค์เจ้าก็ลูกเจ้าบ้านนะ ลูกเจ้าบ้านเหมือนกั๋น เฮาก็เข้ามาฝึกต๋นฝึกตั๋วเหมือนกั๋นเนาะ บ่ได้ว่าเป๋นคนอวดดีเนาะ เฮาก็ฝึกเหมือนกั๋นหมดอะเนาะ อันเนี้ยเราเรียกว่ามีทิฏฐิสามัญญตา เฮานับถือพระพุทธศาสนา นับถือพระพุทธเจ้าองค์เดียวกั๋น เฮาบ่ใจ้ความรุนแรงกั๋นเนาะ มีอะหยังเฮาก็นะ ถ้อยทีถ้อยอาศัยซึ่งกั๋นและกั๋นอย่างนี้นะ ศรัทธาญาติโยมนะ อย่างบุคคลระดับโลกตี้เป๋นตั๋วอย่างนะ ตี้ว่ามีสาราณียธรรมตึงหกข้อเนี่ย ยกตั๋วอย่างเช่น ศรัทธาเกยได้ยินแม่ชีเทเรซาก่อ เทเรซา แม่ชีเทเรซานี่เป๋นแม่ชีนิกายนับถือคริสเตียนเนาะ เปิ้นก็เป๋นแม่ชีตี้นะ ตั๋วน้อย แต่ว่าหัวใจ๋นี่ยิ่งใหญ่กว่ามหาสมุทร อุทิศร่างก๋าย อุทิศชีวิต ดูแลคนตุ๊กข์ คนยากไร้นะ คนเจ็บไข้ได้ป่วย คนทอดทิ้ง คนตี้โดนทอดทิ้งนะ ในสลัมเมืองกัลกัตตา ประเทศอินเดีย เปิ้นก็ฮับเอามานะ อุปการะเลี้ยงดูหมดอะ โดยอย่างคนเป๋นโรคเรื้อนก็ดี ก็เอามาทำความสะอาดเช็ดเนื้อเช็ดตั๋ว เหมือนกับสมัยพุทธกาลตี้มีตุ๊เจ้าต๋นนึ่งนะ เปิ้นก็เป๋นโรคนะ ภัยไข้เจ็บนะ โรคเป๋นไอ้ต่อมน้ำเหลืองบ่ดีอะนะ ต่อมน้ำเหลืองแตก โอ้ แผลมีก้า เนื้อตั๋วมีก้าแผล มีก้าน้ำเหลืองไหลออกมา พระสงฆ์องค์เจ้าต่างก็ปากั๋นนะ รังเกียจ พระพุทธเจ้าก็เลยนะ หันว่าภิกษุนั้นได้รับความทรมาน ก็เลยนะ มาต้มน้ำฮ้อน ทำน้ำอุ่น มาเช็ดนะ ล้างเนื้อล้างตั๋วนะ โอ้ มาล้างเนื้อล้างตั๋ว แล้วก็เมื่อภิกษุต๋นนั้นนะ คลายทุกขเวทนาลง เปิ้นก็เลยเตสน์หื้อฟัง จ๋นตุ๊เจ้าต๋นเจ็บไข้ได้ป่วยนั้นก็ได้บรรลุธรรมเนาะ พระพุทธเจ้าเลยตรัสสอนภิกษุตังหลายว่า เธอทั้งหลาย เธอเนี่ยเป๋นผู้ออกจากเรือน เป๋นคนบ่มีบ้านบ่มีจอง บ่มีป้อบ่มีแม่ เข้ามาบวชในพระพุทธศาสนา เพราะฉะนั้นน่ะ เธอเมื่อบ่มีป้อมีแม่น่ะ เวลาเจ็บไข้ได้ป่วย เธอทั้งหลายก็เหมือนกับมีฉันเนี่ย มีเราตถาคตเป๋นป้อน่ะ แล้วเธอก็เป๋นปี้เป๋นน้องกั๋น ใผเจ็บไข้ได้ป่วยก็ต้องดูแลกั๋น เปิ้นก็เลยว่าต่อไปอะ ใครดูแลภิกษุไข้ ผู้นั้นชื่อ ผู้ใดนะ ดูแลภิกษุไข้ ผู้นั้นชื่อว่าดูแลเรา นะ ผู้ใดดูแลภิกษุอาพาธ ผู้นั้นชื่อว่าอุปัฏฐากเรา เนาะ นะ ได้บุญนักบุญหลาย นี่ ศรัทธาญาติโยมต้านสาธุชนตังหลาย แม่ชีเทเรซานี่ก็เป๋นคนจะเยียะนะ มีความเมตตากรุณาต่อเปื้อนมนุษย์ ถือว่าเปิ้นฮักษานะ เปื้อนมนุษย์นะ มีมนุษยธรรมเหมือนกั๋นหมดนะ อันนี้แหละก็เป๋นกรณีตั๋วอย่างนะ เป๋นกรณีตั๋วอย่าง กำกรอนในหัวข้อธรรมสาราณียธรรมนี่นะ ก็สมกำกรอนตี้ว่า กายวาจาและใจให้เมตตา จะนำพาสามัคคีมีสุขสันต์ แบ่งปันครองศีลให้เท่าทัน มีความเห็นร่วมกันเพื่อสร้างดี สาราณียธรรมนำใจให้ระลึก เป็นรากลึกค้ำจุนโลกใบนี้ มนุษยธรรมจะเบ่งบานทุกนาที หากชีวีมีธรรมะประจำใจนะ อันนี้ก็เป๋นหัวข้อธรรมสาราณียธรรมนะ ผ่านไปนะ แหมหัวข้อธรรมอันนึ่งตี้จะได้นำมาเสนอนะ เปิ้นว่าสาราณียธรรมเนี่ย ทำหื้อคนในสังคมระลึกถึงกั๋น และสามัคคีกั๋น เปิ้นว่าเปรียบเหมือนเฮาเตรียมดินนะ เตรียมตี้ดินเอาไว้พร้อม เตรียมไว้พร้อมละ ทีนี้เฮาก็จะมาอู้เถิงคุณสมบัติของคนปลูกพ่องนะ สาราณียธรรมนี่เหมือนผืนแผ่นดินตี้ดีตี้งาม ทีนี้คุณสมบัติของคนปลูกก็คือตั๋วเฮาเนี่ย ต้องมีคุณธรรมหยังพ่องตี้จะ สามารถไปปลูกสารานิยธรรม ปลูกดินนั้นได้ ก็คือฆราวาสธรรม อันนี้ศรัทธาก็น่าจะได้ยินได้ฟังหลาย ธรรมะของคนครองเรือนนะ ธรรมะของคนครองเรือน ก็คือธรรมะของผู้ครองโลกนะ ผู้ครองโลกครองเรือน ธรรมะของผู้ครองเรือน เรือนในตี้นี้ก็เปรียบเหมือนบ้านหลังใหญ่ของเฮานะ มีอยู่สี่ข้อด้วยกั๋น ก็เปรียบเหมือนว่าบ้านหลังนี้มีอยู่สี่ห้องนะ มีอยู่สี่ห้อง เหมือนกับหัวใจ๋ของคนเนี่ย เปิ้นก็ตึงเปรียบเปรยเอาไว้สมัยก่อนแล้วเนาะ นะ หัวใจ๋มันมีสี่ห้องเอีย นักสร้างมนุษยธรรมก็ต้องมีหัวใจ๋สี่ห้อง มีหัวใจ๋สี่ห้องเหมือนกั๋น ห้องตี้นึ่งก็คือมีความ นะ ซื่อสัตย์นะ หรือสัจจะเนาะ ฆราวาสธรรมข้อตี้นึ่ง ห้องแรกนั้นเป๋นห้องสำคัญนะ เป๋นเสาหลักของบ้านเลยก็ว่าได้ ก๋านมีสัจจะนี่ ความจริงใจ๋ ความซื่อสัตย์ ความซื่อตรงต่อตั๋วเก่า และก็คนในบ้านในจอง ในครอบครัว ก๋านทำงานเพื่อมนุษยธรรม เรื่องสัจจะถือว่าเป๋นสิ่งสำคัญ ต้องซื่อสัตย์ต่ออุดมการณ์ คนเฮาเนี่ยถ้าจะมีอุดมการณ์ตี้จะจ้วยเหลือเปื้อนมนุษย์ตวยกั๋นเนี่ยนะ ก็ต้องมีความซื่อสัตย์สุจริตนะ บางพ่องตี้ว่าตั้งมูลนิธิ ตั้งอะหยังจ้วยเหลือเปื้อนมนุษย์ตวยกั๋นเนี่ย ก็ต้องมีความซื่อสัตย์สุจริตเป๋นสำคัญ เงินบริจาคทุกบาททุกสตางค์นะ ก็ต้องเถิงมือคนตี้เดือดร้อน ใจ๊หื้อตรงต๋ามวัตถุประสงค์นะ ความซื่อสัตย์นี่แหละ ถือว่าเป๋นสิ่งตี้สร้างความไว้วางใจ๋ต่อคนอื่น อย่างเฮาจะประชาสัมพันธ์ จะทำอะหยังเนี่ย เฮาก็ต้องนะ ตั้งวัตถุประสงค์หื้อมันชัดเจนนะ ตั้งวัตถุประสงค์หื้อมันชัดเจน อย่างเช่น อันเนี้ย ขอโอกาสได้ประชาสัมพันธ์ อันนี้เปิ้นก็ อะหยังก่อ ตังสถานีวิทยุนะ เพื่อการศึกษาวิทยาลัยสงฆ์นครลำปางเนี่ย ท่านอาจารย์พระมหาสมชาติ ท่านอาจารย์พระมหานพดล สุวรรณเมธี เนาะ เปิ้นก็ได้ อะหยังก่อ ในพรรษานี่เปิ้นเตสน์มหาจาตุสามยกเอง เตสน์มหาจาตุสามยก แล้วก็กัณฑ์เตสน์ตี้ได้นะ ศรัทธาตี้ฮอมเป๋นเจ้าภาพกัณฑ์เตสน์นี่ ก็เพื่อตี้บำรุงสถานีเนาะ เพราะว่ามันมีค่าใจ๊จ่าย มีก้าน้ำก้าไฟ ก้าบำรุงอุปกรณ์ บางเตื้อนะ ถ้าเครื่องมันฮ้อน แอร์บ่ดี นี่ก็สำคัญเหมือนกั๋น บางเตื้อเครื่องเสีย ศรัทธาก็บ่สามารถฟังได้นะ ก็ต้องมีก๋านซ่อมแซมบำรุงนะ ก็ต้องจ้างช่างมาดูแลนะ มันก็มีค่าใจ๊จ่าย เปิ้นก็เลยมีก๋านตั้งธรรมนะ ตั้งธรรมในช่วงเข้าพรรษานี่นะ เตสน์ธรรมมหาจาตุสามยก ก็หมายถึงว่าสามครั้งนะ เดือนละหนึ่งครั้ง ยกตี้นึ่งจบไปแล้วนะ เมื่อวันติ๊ดตี้ 27 กรกฎาผ่านมาเนาะ เตสน์ธรรมไปอยู่หกกัณฑ์กะหา แล้วยกตี้สองนี่จะมีขึ้นในวันตี้ 24 นะ ติ๊ดตี้ 24 สิงหาคมนี้เนาะ นะ ใผจะมาฟังเตสน์นะ อยู่ลำปาง อยู่ใก้ลำปางนะ จะมาก็เจิญได้นะ อาตมาภาพก็จองไว้เหมือนกั๋นเนาะ นะ กัณฑ์อะหยังก่อ กัณฑ์จุลพลนะ กัณฑ์จุลพล เพราะมันเป๋นพระธาตุประจ๋ำปี๋เกิดของคนเกิดปี๋มะเส็งนะ พระครูสิริธรรมบัณฑิตเกิดปี๋มะเส็งก็เลยจองเอาไว้นะ เปิ้นว่ากัณฑ์ละ 1,500 บาท หรือต๋ามก๋ำลังศรัทธาเองหรอกนะ อ้าว ใผจะสร้างบารมีโตยพระครูสิริธรรมบัณฑิตนะ รายก๋านสิริธรรมกำเมืองนะ ตั้งเกล้าไว้เป๋นเจ้าภาพหนึ่งกัณฑ์นะ กัณฑ์จุลพล 1,500 บาท ใผจะฮ่วมบุญด้วยกั๋นสร้างบารมี เป๋นเจ้าภาพกัณฑ์เตสน์กัณฑ์จุลพลด้วยกั๋นก็ได้ หรือกัณฑ์อื่นก็ได้นะ เปิ้นเตสน์กั๋นตั้งแต่เวลา 9 โมง กัณฑ์แรกของยกตี้สองละกั๋นเนาะ กัณฑ์แรกของยกตี้สองนี่จื้อว่าทานกัณฑ์ มันเป๋นกัณฑ์ตี้สามของพระเวสสันดร ตานกัณฑ์ นะ เตสน์ธรรมโดยพระณรงค์ชัย อัครวโร นะ วัดทุ่งทอง นะ ตำบลวิเศษนครปู้นนะ อำเภอแจ้ห่ม กัณฑ์ตี้สอง นะ ของยกตี้สองนี่ก็วนประเวศ พระครูวรธรรม นะ พระครูวรธรรมนาถ นะ ปู้นจากอำเภอดอยหล่อ นะ วัดหนองเหียง อำเภอดอยหล่อ กัณฑ์ตี้ห้าชูชก อันนี้ก็ นะ เฮาฮู้จักกั๋นดีเนาะ ตุ๊ปี้เก๋ นะ ตุ๊ปี้เก๋ พระดานุพล มุนิวังโส เนาะ ม่วนเนาะ มาฟังจูตี้วัดบรรพตสถิตก็ได้บรรยากาศ หรือจะฟังออนไลน์ก็ได้ก่ะ ดีเจอาจ๋ารย์ด็อกเตอร์แอม ปิณัฐ เปิ้นก็พร้อมออนไลน์ นะ หื้อฟัง ใผอยู่ไก๋มาบ่ได้ นะ แล้วก็พักยกกิ๋นข้าวตอน แล้วก็ต่อด้วย มันก็กัณฑ์จุลพล พระอธิการเสวต หรือเสน่ห์กาหลง นี่ ตุ๊ปี้เสน่ห์กาหลง ตุ๊ปี้ต้อม เนาะ เตสน์กัณฑ์จุลพล กัณฑ์ตี้พระครูสิริธรรมบัณฑิต รายก๋านสิริธรรมกำเมืองเป๋นเจ้าภาพ เนาะ จะเป๋นหลายคนก็ได้นะ บ่ใจ้ว่า โอ้ พระครูสิริธรรมบัณฑิตจองไปแล้วก็บ่เอาละ เอ็มใจ้นะ ซ้ำกั๋นก็ได้เนาะ ศรัทธาญาติโยมตังหลาย ต่อไปก็กัณฑ์มหาพล พระธนพล พรหมสิริ นะ แล้วก็กัณฑ์สุดท้ายของวัน ของยกตี้สอง ก็คือกัณฑ์กุมาร พระครูปลัดณัฐพล ฐิตวุฒศิริ เนาะ พระนักเตสน์กั๋นตึงนั้นน่ะ ส่วนพระครูสิรินี่บ่ได้เตสน์กับเปิ้นน่ะ เพราะบ่ถนัดในเรื่องก๋านเตสน์ ถามว่าเตสน์ได้ก่อ ก็ได้ มันอย่างเป็ดเนี่ย มันบ่อย่างไก่ ขันมันบ่อย่างไก่ แต่ว่าเตสน์ได้ก่อ ก็เตสน์ได้อยู่นะ แต่มันบ่ม่วนอย่างเปิ้นนะ กำเดียวก็ นะ ยกตี้สองของเฮาเนาะ กำเดียวค่ำคืนนี้นะ 3 ทุ่มเถิง 4 ทุ่มนี่ก็ ว่าจะเอาธรรมอันนี้มาเตสน์นะ ต๋ำนานวัดพระแก้วดอนเต้า ใผใค่ฟังก็ เอาละ เปิดไมค์เนาะ ในช่วงแรกนี่ เปิดไมค์ 064-949-5999 นี่ ใผจะโทรเข้ามา เช็คสัญญาณ นะ ชัดเจนบ่ชัดเจนจะใดก็ นะ ติชมรายก๋านสิริธรรมกำเมือง โดยพระครูสิริธรรมบัณฑิตได้เนาะ โทรเข้ามาในช่วงแรกนี้ หรือว่าจะร่วมเป๋นเจ้าภาพกัณฑ์เตสน์มหาจาติตวยกั๋น ในกัณฑ์จุลพล นะ จุลพลก็ได้นะ จะฮ้อมเต้าใดก็ได้นะ กับรายก๋านสิริธรรมกำเมืองเนาะ ตั้งเก๊าไว้นะ เป๋นเจ้าภาพนะ 1,500 บาทนะ ใผจะมาสมทบเพิ่มแหมเข้าแหมก็ได้นะ 064-949-5999 นะ เปิดไมค์ละนะ ใผจะอันนี้ตวยกั๋นนะ ตะกี้ก็อู้เรื่องเกี่ยวกับสัจจะนะ เรื่องเกี่ยวกับว่า นะ ทำอะหยังก็หื้อมันชัดเจนนะ ซื่อสัตย์สุจริต ทำอะหยังก็หื้อมันตรงต๋ามวัตถุประสงค์ อย่างตี้เปิ้นตั้งเตสน์กั๋นเนี่ยนะ เตสน์มหาจาติสามยก ยกตี้สามนี่ก็เดือนหน้านะ เดือนหน้าแหมกี่กัณฑ์นะ หกกัณฑ์ก่ะ เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง อ้าว แม่สมบูรณ์ เจริญปอน ฟังอยู่เนาะ เจ้า เจ้า เตสน์ธรรมสองครั้ง ครั้งหนึ่ง ชัดเจนดี เจ้า ชัดเจนดีเจ้า เดี๋ยวรอบสองนี่ฟังอย่างดี ฟังธรรมเมืองพ่องบ่ เจ้า เมืองก็ได้ อะหยังก็ได้เนาะ ต๋ามใจ๋คนอู้เนาะ สาธุ ต๋ามใจ๋คน สาม ต๋ามใจ๋คนเตสน์ สาธุเน่อ อนุโมทนา เจริญปอน เจริญปอน ฮัลโหล ไหว้สาเจ้า พระครูเจ้า แม่หยังก่อ แม่เอ้ย วังมน แม่เอ้ย วังมน อำเภอวังเหนือเนาะ เจ้า ชัดเจนดี เจ้า ชัดเจนดีเจ้า ขึ้นตึกตี้สี่เนี่ย ต๋อนเจ๊านี่เนี่ย ท่านว่าสงสารออกนี่ มันดับไป มันอัน อ๋อ หายๆ เจ้า ดีแล้วเจ้า อันนี้ขันตั้งเติง ตะกี้ขันตั้งบ่เติงแต๊เนาะ เจ้า ก็ได้อันฮ่วมทำบุญก็แล้วเจ้า เตสน์มหาจาติ อันกัณฑ์เจ้า อันเนี่ยก็กัณฑ์บัญชีเปิ้นเจ้า อ๋อ เดี๋ยวมัน อ๋อ อนุโมทนา โอ้ สาธุ อนุโมทนา เจ้า เป๋นก๋ำลังใจ๋ เจริญปอน ขอบคุณนะ สาธุ เจริญปอน เจ้า ท่าน แม่อุ้ยอินเสมิงฟังอยู่เจ้า แม่อุ้ยเสมิง จื้อแม่หยังก่อ แม่อุ้ยอินเจ้า แม่อุ้ยอิน เจ้า เสมิงชัดเจนดี ชัดเจนดี แม่วังเรดิโอนะเจ้า อ๋อ แม่วังเรดิโอเนาะ เจ้า สาธุ เจ้า อนุโมทนา อยู่ดีมีสุข เจ้า เจริญปอน นมัสการครับ อ้าว แฟนพันธุ์ แท้ แฟนพันธุ์แท้ บ่เกยบอกจื้อสักเตื้อ แฟนพันธุ์แท้เนี่ย ของจริงครับ ฟังคลื่นวัดฝายหินเนาะ 104 วัดฝายหินเลยครับ สาธุ สาธุ โอ้ ถ้าอยู่ใก้ๆ นี่ผมจะไปร่วมตั้งธรรมหลวงตวยครับเนาะ เป๋นหยัง อยู่ไก๋ก็โอนมาก็ได้ สาธุ ฝาก ไอ้เนี่ย ผมก็คิดถึงเหมือนกันนะครับ อ๋อ บางเตื้อก็อั้นติดสอนบาลีเมื่อคืนพ่องก็มีนะ ไปหั้นไปนี่ ไปอบรมพ่อง ประชุมพ่อง ครับ เปิ้นนิมนต์ไปเตสน์พ่องอีกอะ สุมาอภัย เป๋นหยัง นะ ขอบคุณหลายเน้อตี้โทรมาหื้อก๋ำลังใจ๋ เจริญปอน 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 เจ้า อ้าว แม่น้อย เจริญปอน ฟังคลื่นหยัง อันนี้คลื่นหยังนี่ ดารุณี นี่จ้ะ อ๋อ ดารุณี บ่ฟังคลื่นอันวิไลสงฆ์ล่ะ อ๋อ เปลี่ยนพ่องนี่ล่ะ ฟังหลายช่อง อ๋อ มีหลายเครื่องก้าน่ะ เปิดกำกู้ก้า สาธุ สาธุ ขอบคุณเน้อ ได้นะ สาธุ สาธุ เจริญปอน เจริญปอน เจ้า กราบไหว้สาเจ้าท่านพระครู แม่หยังก่อ แม่ปานี แม่มาวขี้เหล็ก เจ้า ฝางไว้เน้อ โอ้ เมืองฝางปู๊นก่อน ฟัง เจ้า คลื่น ฟังตี้วัดน้ำบ่อสาวากอะ เจ้า เจ้า แม่นละเจ้า อ๋อ สาธุ ชัดเจนดีนะเจ้า ชัดเจนดีเนาะ ขอบคุณนักๆ เน้อ เจ้า เจ้า กราบไหว้สานะเจ้า เจริญปอน เจริญปอน เจ้า อยู่ดีมีสุข ตะกี้ใผโทรมาตังไลน์ แม่นิตยาเนาะ มันบ่ดังตังโทรศัพท์ มันดังตี้คอม มันฮับบ่ได้ สาธุ ถ้าจะโทรก็โทรมาใหม่เนาะ ตะกี้ตังใดเนี่ย อ๋อ หลวงปู่ดอย ตั๊กไลน์มา ฟังอยู่เน้อครับ ไหว้สาหลวงปู่ครับ ชัดเจนดี หลวงปู่ฟังคลื่น 103.5 นะ ดอยหมอกเรดิโอ หลวงปู่ตั๊กตังไลน์ ชัดเจนดี กราบขอบพระคุณในเมตตาตี้หลวงปู่นะ ได้ดักฟังกั๋นนะ ก็โทรเข้ามาได้เนาะ 064-949-5999 นะ รายการสิริธรรมกำเมืองนะ วันนี้ออก 2 ทุ่มเถิง 4 ทุ่มนะ ยาวๆ กั๋นไปเนาะ ก็ตะกี้อู้เถิงเรื่องว่าฆราวาสธรรมมันมีอยู่สี่ห้อง ห้องตี้นึ่งสัจจะเนาะ ห้องตี้สองนี่ธรรมะนะ ก๋านฝึกตั๋วเก่า ก๋านฝึกนะ ก๋านข่มตั๋วเก่า อ่ะ ก็อู้ไปนะ ถ้ามีสายเข้าก็อู้ก่อน เจริญปอน ไหว้สาท่านอาจ๋ารย์เจ้า แม่หยัง แม่ไลบ้านสันทรายเน้อ แม่ไลบ้านสันทราย เจียงใหม่ ปางงิ้ว อ๋อ เจียงฮายก่ะ เจ้า เจ้า 94 เน้อ อ๋อ 94 แม่ก็ฟังธรรมนั้นเข้าศาลานะ มีก่อเจ้า โอ้ มันบ่มี ตี้มีอยู่เนี่ย ต๋ำนานพระแก้วดอนเต้าอะ อ๋อ เออ น่าจะได้แม่ เจ๊ก็ได้ เจ๊ เนาะ ฟังนะ มัน เจ้า สำเนียงลำปางนะ สำเนียงลำปางนะ ได้บ่ เออ ฟังได้อยู่เนาะ เจ้า ได้ก่อเจ้า อ่ะ ลองฟังก่อนเนอะ ถ้าม่วนก็ ม่วนก็ติดใส่กั๋นธรรมตวยเนอะ เออ บ่ม่วนบ่ใส่ก็ได้ ว่าเล่นบ่ได้ เออ สาธุเนอะ ไหว้สา เจริญปอน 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 ไหว้สาเจ้า แม่หยังก่อ แม่สมศรี เวียงป่าเป้าเจ้า แม่ อ๋อ ฟังคลื่นหยังแม่ คลื่น แม่ขจารย์ แม่ขจารย์เรดิโอ ชัดเจนดี ชัดเจนดีเน่อ อ๋อ สาธุ สาธุ โทรมาแต่แรกก้าเนาะ ค่ะ เกยโทรมาก่อน โทรมาหลายยกแล้ว จ้ะ รายก๋านเสรีธรรมนี่นะ อ๋อ มา อ๋อ จ้ะ โอ้ สาธุ สาธุ เนาะ ดีละ อนุโมทนา ขอบคุณเน่อ ให้ก๋ำลังใจ๋นะ ขอบคุณ ขอบคุณ เจริญปอน อยู่ดีมีสุขแม่ สาธุ อ้าว เจริญปอน แม่นิตยา เจ้า อันนี้โทรบ่เหมือนเปิ้น มันเลยฮับยาก โทรบ่เหมือนเปิ้นนี่นะ โทรหลาย มันดังตี้คอม สาเบอร์ต้านก็บ่เจอนะ ก็เลยเอามาเสียกั๋น โทรตังหลายนั่นแหละ จะได้มีไลน์เนาะ จ้า แม่ก็จะไปนะ วันตี้ 24 นี่ ปะกั๋นวัดบรรพตเนาะ เจ้า อันวันตี้ 27 เดือนแล้วก็ไปมาแล้วเนาะ อ๋อ เออ ดีละ เนี่ย เออ เป๋นเจ้าภาพมาแล้ว วันตี้ 24 นี่นะ เออ เนาะ เออ ปี้วอกแล้ว พระอาจ๋ารย์ปี๋มะเสงเนี่ย เออ เจ้า เนี่ย คนละกั๋นเนาะ คนละกั๋น ดีละ เจ้า สาธุ สาธุ เจริญปอน สาธุ เจ้า เจริญปอน ภาษาเจ้า แม่หยังก่อ แม่ยนต์เจ้า แม่ยนต์เนาะ แม่ยนต์ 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 เจ้า คนวังจิ้นเจ้า เออ วังจิ้นเนาะ สาธุ วันนั้น วันไปแอ่วลำปางเจ้า โอ้ กะ สาธุเน่อ อัน ไปไหว้สาตี้ว่าพระธาตุเจ้า อ๋อ พระธาตุลำปางหลวง ดีละ ขี่รถมาตวยเจ้า โอ้ ดี ดี นั่นน่ะ เปิ้นว่าถึงลำปางแล้ว ถวายพระ อันนี้ตวยเจ้า ถวายหยัง สตังค์ ตี้ไหน ตี้วัดพระธาตุเจ้า โอ้ อนุโมทนา มาถวายวัดมิ่งพ่องอ่ะ เจ้า สงกรานต์ก็ต้องเจ้าหา น่ะ สาธุเนาะ โอ้ ปี๋หน้าเปิ้นก่อนสงกรานต์น่ะ เหมือนลำไปอ่ะ ตอนนี้สตาร์ทได้ลูก ไปเสียละ นั่นกับ เจ้า ส่ง มาฮ่วมเป๋นเจ้าภาพกั๋นเตศน์ก่อนก็ได้เนาะ สาธุ ฮะ ว่ามาฮ่วมเป๋นเจ้าภาพกั๋นเตศน์กั๋นเนี่ยกะเนี่ย เตศน์มหาชาติ เออ หื้อละอ่อนโอนหื้อก็ได้เนาะ เออ แล้วก็ไปแอ่วหาพระครูกะ อันว่า สาธุ คราวหน้าจะได้แอ่วหา ได้ ได้ สาธุเนาะ เจ้า อนุโมทนา สบายดีเจ้า สบายดีเนาะ มีเสียงเงินนะเจ้า เออ สาธุ สาธุเนาะ อนุโมทนา เจ้า เจริญปอน สาธุ เจริญปอน ไหว้สาพระครูเจ้า แม่บันเยิง แม่หยังก่อเนี่ย แม่เรือน แม่เรือน แสนต๋อ นะ วังเหนือเนาะ เจ้า ชัดเจนดีเนาะ ชัดเจนดี สาธุ ขอบคุณ คลื่นหยังนี่ คลื่นแม่ขจารย์กะ คลื่นแม่ขจารย์เจ้า อ๋อ สาธุ สาธุ เจริญปอน เจริญปอน อยู่ดีมีสุข อนุโมทนา ตะกี้สายซ้อนกั๋นนะ ต๋อนนี้ว่างแล้วก็โทรมาแนะนำกั๋นได้นะ วันนี้ก็ได้ธรรมะไปนะ หลายข้อแล้วเนาะ สาราณียธรรมนะ ธรรมะสำหรับผูกใจ๋กั๋นหื้อมีความสมัครสมานสามัคคีธรรม เป๋นเครื่องระลึกเถิงกั๋นเนาะ แล้วก็ฆราวาสธรรมนะ สี่ข้อ มีสัจจะ มีก๋านฝึกตั๋วข่มจิตข่มใจ๋กั๋นเนาะ อดเอานะ มีหยังก็อดเอา เจริญปอน เจ้า เจ้า แม่หยังก่อ ศรีเจ้า แม่ศรี ตังใดเนี่ย ฟังตังใดก่อแม่ แม่ศรี แม่ศรีบ้านสันยาง สันยางนี่เนาะ อ๋อ บ้านสันยาง เปลี่ยนเบอร์ละ ฟังอยู่เนาะ ชัดเจนดีเนาะ เจนเจ้า คลื่นของคุณดารุณี คลื่นดารุณี โอ้ อนุโมทนาเจ้าของเปิ้นเน่อ เจ้า สาธุ อยู่ดีมีสุขเน่อแม่ศรีเน่อ อนุโม โอ้ คุยพระอาจารย์ เออ บ่ได้โทรมานะ พระอาจารย์ก็บ่ลำได้ออกเหมือนกั๋น นี่ละ วันนี้บุญสัมพันธ์มาปะกั๋นเนาะ เจริญปอน อู้เถิงวันนี้ก็ปาพระนิสิตนะ ไปทำกิจกรรม บำเพ็ญประโยชน์ตี้วัดบ่อแฮ้ว ตำบลบ่อแฮ้ว เปิ้นประสบไฟไหม้นะ หน้าฝนแต๊ๆ ก็ไฟไหม้นะ เนื่องจากไฟฟ้าลัดวงจรว่ะ ในโบสถ์เปิ้นปิดหน้าต่างประตู๋โบสถ์ไว้หมดอะ ไหม้เมื่อวัน ก็น่าบุญศรัทธาไปทำกิจกรรมแป๋งกรมกั๋นอยู่ข้างโบสถ์หั้นน่ะ แต่ว่ามันปิดประตู๋หน้าต่างหื้อหมดเนาะ มันไหม้ตังใน ควันออกจุ้งจุ้งจุ้งก็เถิงฮู้นะ ก็น่าบุญว่านะ ดับได้ตันนะ เสียหายตังในบ่ดาย ตังนอกก็บ่เป๋นหยัง วันนี้ปาพระนิสิตปากั๋นไปจ้วยทำความสะอาด ไปหอมสตางค์เปิ้น ก็ได้เงินอยู่ 20,000 ป๋ายเนาะ อนุโมทนากับเปิ้นเนาะ มันอุบัติเหตุเนี่ยใผก็บ่อยากหื้อเกิดเนาะ แต่มันเกิดแล้วเฮาก็อย่างเอี้ยกะเนาะ เฮาก็จ้วยกั๋นเนาะ จ้วยเหลือเกื้อกูลซึ่งกั๋นและกั๋นเนาะ มีสารานิยธรรม ทำเป๋นเครื่องระลึกเถิงกั๋น ก็จ้วยกั๋นได้จ้วยกั๋นไปเนาะ ธรรมข้อตี้สามก็ว่าด้วยเรื่องขันตินะ ความอดทนนะ ขันติความอดทนนะ มีเสา มีฝานะ ตะกี้มีเสา มีฝาเนาะนะ ธรรมะนี่เปรียบเหมือนฝาบ้านฝาเฮือน ต่อไปก็มีขันติ ก็คือเปรียบเหมือนมีหลังคามุงนะ มีหลังคามุง ขันตินี่มีความอดทนอดกลั้น ตึงก๋ายและใจ๋เนาะ ทำงานนี่ก็บ่ฮู้จักเหน็ดเหนื่อยเมื่อยล้า มีความอดทน อดทนตั้งจิตตั้งใจ๋ ใผว่าอะหยังก็อดเอาเจ้านั้นน่ะเนาะ ขันติเนาะ บำเพ็ญบารมีนะ ขันตินี่เป๋นบารมีอย่างยิ่งนะ ใผอดทนได้นี่นะ ก็ข้อสุดท้ายก็คือจาคะ ความเสียสละเนาะ ความเสียสละนี่ก็คือเสียสละอะหยัง สละนะ สละความสุขส่วนตั๋ว เพื่อประโยชน์ส่วนรวม ก็หมายถึงว่าทั้งประโยชน์ตนก็ได้ ประโยชน์คนอื่นก็ตึงได้ตวย เนี่ย อันนี้เนี่ยถือว่าเป๋นนะ คุณธรรมตี้สำคัญยิ่งนะ ในหลวงรัชกาลตี้ 9 เปิ้นก็ตึงบอกละ ขอเวลาเฮาทำอะหยังนึกเถิงประโยชน์ เอาประโยชน์นะ ส่วนรวมเป๋นตี้ตั้ง ประโยชน์ส่วนตนเป๋นตี้สองนะ เป๋นตี้สองนะ เพราะฉะนั้นเนี่ยก็เฮาก็ต้องมีนะ คุณสมบัติ มีคุณธรรมตึงสี่ข้อ มีสัจจะ ความซื่อสัตย์ มีธรรมะ ก๋านข่มจิตข่มใจ๋นะ ข่มตั๋ว ฝึกตั๋ว ขันติ ความอดทน จาคะ ความเสียสละ สละเวลา สละก๋าย สละทรัพย์นะ อะหยังตี้เฮาสามารถจ้วยเหลือเกื้อกูลกั๋นได้ก็นะ จ้วยกั๋นไป เวลาในบ้านในจองมีงาน มีก๋านมีงานนะ เฮาจ้วยเปิ้น เปิ้นจ้วยเฮาอย่างเอี้ยนะ เกื้อกูลกั๋นไป เกื้อกูลกั๋นไป นิทานเซนเรื่องนึ่งนะ ก่อนตี้จะไปเตสน์ธรรมนะ เตสน์ธรรมนะ กำเมือง มีจายคนนึ่งก่ำลังพายเฮือไปอะ ข้ามฟากไป ทีนี้ก็พายเฮือหน้าหนาว หมอกมันลงอะ มันมืดอะ ผ่อไปตังหน้าบ่หันอะ พายไปจะนั้นอะ ทีนี้ก็สะดุ้งแหมกั๋น ก็มีเฮือแหมลำนึ่งมาปุ้งจนใส่นะ เสียงดังกำแล้วอะ จายคนนั้นก็โขดขนาดนักอะ โขด โขด เอิ้นด่านะ เอิ้นด่าไปหาเจ้าของเฮือแหมลำนึ่ง ด่าขนาด ด่าแบบ ด่าเสียดสีเสียดแทง ด่าแฮง ทีนี้ก็บ่มีเสียงโต้ตอบ พอผ่อเข้าไปใก้ๆ ปรากฏว่าเป๋นเฮือเป่า มีคนนะ มีคนขับ มีคนพายเมือ ทันใดนั้นความโขดของเขาก็หายไป เรื่องนี้สอนว่าจาใด ศรัทธาญาติโยมตังหลาย สอนเรื่องขันติเนาะ หลายต่อหลายครั้งเวลาเฮาโขดนี่นะ เวลาเฮาโขดเนี่ยก็ นั่นหมายความว่าความตุ๊กข์มันก็เกิดขึ้นละ เฮามีความตุ๊กข์อกตุ๊กข์ใจ๋ขึ้นเพราะความโขด เพราะเฮาคิดว่ามันมีคนอื่นว่าหื้อเฮา ทำร้ายเฮา แต่ถ้าเฮาผ่อดีๆ แล้ว มัน คนอื่นมา เขาบ่จะได้มาหยังกับเฮา บางอย่างบางเตื้อ เปิ้นว่าหื้อเฮาแล้ว เขาว่าเขาก็เตียวหนีไปเหียนะ เขาก็ปิ๊กบ้านปิ๊กจองนะ นอนหลับอย่างสบายอกสบายใจ๋ แต่เฮานี่กะ ไปฟังกำเหนือกำใต้ ฟังกำคนอื่นก็มากึ๊ดเก่า นี่แหละนะ กึ๊ดหื้อว่าสิ่งตังหลายตี้เข้ามากระทบเนี่ย มันก็เหมือนกับเรือว่างตะกี้อะ เหมือนเฮือตี้มันว่างนะ มันบ่มีเจ้าของนะ เฮาก็บ่ต้องไปกึ๊ดอะหยังตอบนะ อย่างนั้นนะ มันก็บ่จะได้มาตั้งอกตั้งใจ๋จะมาทำร้ายเฮา เพราะฉะนั้นเฮาก็ต้องฝึกนะ ฝึกปล่อยวางเอาไว้นะ ฝึกปล่อยวางเอาไว้นะ อย่างนี้นะ ศรัทธาญาติโยมตังหลาย ก็ได้อู้เกี่ยวกับหลักธรรม เกี่ยวกับวันมนุษยธรรมโลกนะ เดี๋ยวก็อาจจะเจิญศรัทธาญาติโยมตังหลายนะ เดี๋ยวจะเตสน์ธรรมนะ หื้อฟังเนาะ พ่องก็ว่า เออ เตสน์ธรรมกำเมืองพ่องก็ดีนะ เดี๋ยวก็คั่นรายก๋านเพลงเหียสักกำเนาะ เดี๋ยวขอได้กิ๋นน้ำกิ๋นท่านะ เตรียมเสียงกำก่อน ดีมาเตสน์หื้อฟังเนาะ สัพเพ สัตตา เพื่อนทุกข์ เกิดแก่เจ็บตายด้วยกันทั้งหมดทั้งสิ้น ลาลาลา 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 อเวรา โหนตุ จงเป็นสุข เป็นสุขเถิด อย่าได้มีเวรแก่กันและกันเลย ลาลาลา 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 ลาลา ลาลาลา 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 อัพยา จงเป็นสุข เป็นสุขเถิด อย่าได้เบียดเบียนซึ่งกันและกันเลย ลาลาลา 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 ศรัทธาญาติโยมท่านผู้ฟังตังหลาย ขณะนี้ท่านกำลังฟังรายการสิริธรรมกำเมือง โดยพระครูสิริธรรมบัณฑิต เจ้าอาวาสวัดมิ่งเมืองมูล ตำบลพิชัย อำเภอเมือง จังหวัดลำปาง นะ ยกที่ 2 3 ทุ่มถึง 4 ทุ่ม นะ ต๋อนนี้ก็ 3 ทุ่ม 10 ละ ตะกี้พักกิ๋นน้ำ ในช่วงพักนั้นก็ได้รับข้อความจากโยมแม่จงดี เชื้อกันทา เปิ้นฟังอยู่เมืองฝางนะ เปิ้นว่าฟังอยู่เมืองฝาง ก็เลยตั๊กข้อความมา ตะกี้ได้ยินพระครูสิริธรรมบัณฑิตเจิญเป๋นเจ้าภาพกั๋นเตสน์นะ เตสน์มหาจาติ ในวันติ๊ดตี้ 24 ตี้จะถึงนี้เนาะ อันรายก๋านสิริธรรมกำเมืองฮับจองเจ้าภาพกั๋นเตสน์กั๋นจุลพลนะ ตั้งเก๊าไว้ 1,500 บาท คุณแม่จงดีเปิ้นว่าขอฮอมโตยพระอาจ๋ารย์ 300 บาทนะ อนุโมทนาบุญกับคุณแม่จงดีกับครอบครัวเปิ้นเน่อ อยู่ดีมีสุขเนาะ สุขภาพแข็งแรง อายุมั่นขวัญยืนนะ เจริญก้าวหน้าสมปรารถนา ก็ต๋อนนี้รายก๋านสิริธรรมกำเมืองนะ มีอยู่ 1,800 บาทละนะ กั๋นทำนะ ใผจะร่วมบุญก็นะ ตะกี้ก็ได้บอกเบอร์พร้อมเพย์หื้อกับโยมแม่จงดีนะ ก็เบอร์โทรนี่แหละเนาะ ใผจะโอนร่วมก็นะ แจ้งข้อความมา โทรมาบอกก็ได้เนาะ 0649495999 นะ คุณแม่จงดีโอนมาแล้ว 300 บาท อนุโมทนาเน่อ ก็นะ อย่างตะกี้อู้เรื่องสัจจะเนาะ ว่าจะนำไปใจ๊หื้อตรงต๋ามวัตถุประสงค์ คุณแม่ฮอมมา 300 เอาไปใส่กัณฑ์เตสน์ เดี๋ยวก็จะได้นำไปใส่กัณฑ์เตสน์นะ ในนามของรายก๋านสิริธรรมกำเมืองนะ ร่วมกั๋นเนาะ นะ อนุโมทนา เอาละ ต่อไปก็จะได้เตสน์ธรรม ก็อย่างตี้ว่านั่นแหละเนาะ มันเหมือนเป็ดนะ เออ มันได้หมดอะนะ บ่ว่าจะเตสน์บรรยาย เตสน์ธรรมเมืองนะ ก็เตสน์ได้ แต่จะหื้อมันม่วนนะ เตสน์บรรยายจะหื้อมันม่วน เหมือนกับอันครูบาอาจ๋ารย์ต้านอื่นๆ มันก็บ่ม่วนนะ มันได้หมดอะ เป๋นเป็ด มันเหมือนไก่ เตสน์ธรรมเมือง จะหื้อม่วนเหมือนถ้าลำปางก็หลวงป้อพระครูอุดมสิริทัศน์นะ ก็บ่เหมือนอย่างเปิ้นอะ เฮามันเป๋นลูกศิษย์ลูกหาเนาะ บ่สามารถจะไปเทียบ บ่สามารถจะไปเทียบเปิ้นได้นะ แต่ก็ฝึกทำนองจากเปิ้น แต่ตี้จะเตสน์ในวันนี้มันเป๋นทำนองธรรมวัตรเนี่ยแหละ ธรรมดาเนาะ ตี้หลวงป้อเปิ้นเตสน์นั้นเปิ้นเป๋นทำนองมหาจาติ ก็ใจ๊เสียงพอสมควรเนาะ วันนี้ก็จะเตสน์ เพราะมันก็ใจ๊เนื้อหา ใจ๊เวลาอยู่นะ ก็เตสน์ธรรมวัตรเนี่ยมันบ่อิดดีเนาะ นะ โทนเสียงก็อาจจะบ่เสียงสูงเสียงต่ำธรรมดาเนาะ ก็ขอศรัทธาตังหลาย วันนี้จะได้เอาธรรมมาเตสนาปื้นเมืองเหนือนะ จื้อว่าต๋ำนานพระแก้วดอนเต้านะ มาเตสน์หื้อฟัง ตั๋วมันก็อาจจะน้อยไปหน่อยนะ แม่ค่ำเมื่อคืนด้วยนะ ก็เจิญศรัทธาตังหลายได้ฟังเน่อ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม มังวะนะมัสสิกาโล ขีญาอันน้อมน้อมไหว้เมื่อแห่งข้า ตัสสะ ภะคะวะโต แห่งพระพุทธเจ้าต๋นเป๋นตี้จั้งตี้เปิ้งแก่โลกตังสาม คือกามโลก รูปโลก อรูปโลก พระสถิตสำราญอยู่ในป่าเจตวัน กับด้วยเจ้าภิกขุ 500 ต๋น ยามนั้นภิกขุก็โจทนากั๋นก็มีแล พระพุทธเจ้าว่ามาจุ่นใส่ล้วนยังไว้บ่เจือนจาม เมื่อนั้นเจ้าอานันทะเป๋นเจ้าก็ไหว้ว่า ภันเต ข้าแต่สัพพัญญูพระพุทธเจ้า ภิกขุตังหลายมาจะเถิงภิกขุต๋นนึ่งอันอาศัยในป่า เจ้าจึงกล่าวว่า ดูราอานันทะ บ่ใจ้มีแต่ภิกขุต๋นนั้นต๋นเดียว กูตถาคตะก็ยังมีดา และต๋นนี้อยู่บ่ปากหั้นแล เจ้าอานันทะจึงขออาราธนา พระพุทธเจ้าเตสนาภายหลังมาหื้อแจ้ง พระจึงแสดงเตสนา ว่าปางเมื่อกูตถาคตะเกิดมาเป๋นนกแขกเต้าอยู่ในป่าหิมพานต์ เป๋นตี้สร้างโพธิสมภารว่าอั้นแล้ว พระพุทธเจ้าว่ากำด้วยเจ้าภิกขุ 500 ต๋นก็เอากั๋นไปสู่ยังบ้านยักษ์เมืองเย็น แล้วก็ภายหลังมาหื้อแจ้ง พระจึงแสดงเตสนา ว่าปางเมื่อกูตถาคตะเกิดมาเป๋นนกแก๋งเต่าอยู่ในป่าหิมพานต์ เป๋นตี้สร้างโพธิสมภารว่าอั้นแล้ว พระพุทธเจ้าเนรมิตหื้อมัวมืดแล้วบันดาลหื้อห่าฝนตกลงมา หมู่ยังตังหนาวเย็นมากนัก ก็ยอมือไหว้ว่า รอยเจ้า ต๋นบุญมีมาสู่ตี้นี้แล้ว ก็ขออาราธนาพระพุทธเจ้าเสด็จลงมาอยู่ในหม่อนดอนเต้า กับด้วยเจ้าภิกขุตังหลาย พระพุทธเจ้าก็เนรมิตฐานะตี้นั้น หื้อรุ่งเรืองงามดั่งป่าเจตวันนาราม ผาลมจักเตสนายังธรรมจักกัปปวัตตนสูตรแก่หมู่ยักษ์กุมภัณฑ์ตังหลาย ยามนั้นเจ้าโลกาญาอินตาเตวบุตรและเตวดาตังหลายก็ลงมาผะสุมจุมนุมกั๋นฟังธรรมเตสนา องค์ก็ได้เถิงธรรมสกิตา ยังเย็นตังหลายก็บ่บีบเบียนกระตำรังแก่กั๋น พระพุทธเจ้าก็สั่งพญาอินทร์พรหมและเต้าเจ้าตังจตุโลกปาละตังสี่ว่า เตวบุตรเตวดาตังหลายเหย ฐานตี้นี้เป๋นฐานอันประเสริฐ เป๋นตี้สร้างโพธิสมภารแห่งพระพุทธเจ้าตังหลาย จุ ตี้นี้ก็จื้อว่าหม่อนดอนเต้า พระกกุสันทะพุทธเจ้า ไว้เกศา 8 เส้น พระโอ ณาคามณะ 16 เส้น พระกัสสปะ 32 เส้นนา พระอังคสาวกะแห่งพระพุทธเจ้าตังหลาย จึงเอาสรีระธาตุแห่งพระพุทธเจ้ามาประจุไว้ฐานะตันตี้นี้จุต๋นจุพระองค์ พระโกมนากับพระโคตมะนี้จักได้เอาเกศา 108 เส้นมาประจุไว้ตี้นี้ พญาอินทร์พญาพรหมเต้าจตุโลกปาละตังสี่ และเจ้าภิกขุ 500 ต๋น มีอานันทะเป๋นเก๊า ก็โสมนัสจมจื้นยินดี ก็ฮับเอามาใส่ข้าอู่คำแล้วอบรมด้วยกัณฑะของหอม ส่วนพระอินทร์ก็เนรมิตหื้อเป๋นรูป ลงไปในแผ่นดินเลิกได้ 100 วา แล้วเอาไหแก้วเจ็ดประก๋านมาจากอุดรนางโคตวิมมาได้ 108 ลูก ไหได้แปดกำมือ พญาพรหมก็ไปเอาคำมาจากอมรโกยานได้ 800,000 กำ มาเต้าตังห้า ไปเอาเงินมาจากเขาไกรลาศได้ 900,000 มาผจุไว้กำเกศาธาตุแห่งพระพุทธเจ้า พญาอินทร์ก็มาเนรมิตกงจักรไว้แปดด้านนา เปื้อว่าฮักษาพระมหาจินทานเจ้าทราม 5,000 พระวสา พระพุทธเจ้าจึงเตสนาว่า อานันทะ ฐานะตัดตี้นี้ไปนา จักบังเกิดเป๋นบ้านเมือง จักมีพญาต๋นนึ่งจื้อว่าอโศก กะธัมมิกะราชา มหาอนันตา ต๋นเป๋นลูกศิษย์กูตถาคตา จักเอาธาตุมะแก้วหัวใจ๋มาผสม ผจุไว้ในฐานะตัดตี้นี้แล้ว อโศกะราชา จักมาก่อหื้อเป๋นรูปเจดีย์ หื้อผากฏรุ่งเรือง ในเมืองกุกุตานคร นาตี้นี้ไปนาหมื่นจะแล คนตังหลายก็จ๋ำกำนำมาเจื้อฟังกำเจ้าต๊าวพญา ต๊าวพญาอำมาตย์บ้านเมืองกุกุตนคร ก็จักกั๋นกุ่งรุ่งเรือง เขากาก็จักงามดีเรียงงานนั้นลงมาศาสนา กุต ไป 500 ปี๋ คนตังหลายก็จักละกองวันปฏิบัติ สรีระธาตุหม่อนดอนเต้าบ้านเมือง ก็จักนาถาหมอดหอดหิว เขากาจักเป๋นแมงบุง เป๋นเพี้ยก็ลังตี้ ก็จักต๋ายแดดฝนบ่มีหลาย เจ้าก็ เจ้าต๋นหนังบ้านเมืองเสวยเมืองตี้นี้ บ่นับถือ บ่สร้างแป๋ง บ่สร้างนาการะปู๋จา อมดมมหาจินธาตุดังอั้นนา พญาเมืองตี้นี้จักมีต๋ามันนั้นมัวมืดเลี้ยง นั้นศาสนากูตถาคตาซ้อยไป 800 ปี๋ ลูกศิษย์กูตถาคตาจักได้มาเกิดในเมืองกุกุตนครตี้นี้ จักได้เสวยเมืองผากฏจื้อว่าจุมปูจิตา จักมาเลิกสร้างแป๋งเมืองมหาจินธาตุเจ้าหื้อกว้างใหญ่และสูง และจักได้สร้างมหาวิหารหลังนึ่ง กำวันออกแห่งมหาจินธาตุ พญาจักสร้างพระพุทธรูปเจ้านอน อยู่กำแห่งฝุนฝ่ายวันตกแห่งมหาจินธาตุ เสมอเหมือนดังกูมาสถิตนอนอยู่ในฐานะตันตี้นี้จักมี ไปนาหมื่นจะแล พญาจินตาซ้ำสร้างวิหารมุง พระพุทธรูปนอนนิมนต์พระสงฆ์เจ้ามาสูตรอบรม มหาจินธาตุและพุทธรูปจุปี๋จุเดือน บ้านเมืองก็จักกั๋นกุ่งรุ่งเรืองมากจะแล ทันนั้นมาศาสนา ได้ปันปี๋ คนตังหลายก็จักละเสียยัง กองวันปฏิบัตินาพระธาตุเมืองกุกุตนคร จักทะหมอดหิวไป ลูกศิษย์กูตถาคตา จักลงมาเกิดในเมืองแถมเล่า จักได้บวชเป๋นภิกขุ ทันนั้นยังมีเตวดาต๋นนึ่งจักได้ลงมาเกิดยัง จักมาอุปถากยังมหาจินธาตุเจ้าและมหาเถรเจ้า ต๋นนั้นนางผู้นั้นจักมีจื้อว่าสุจาดานางมหาเถร และนางสุจาดาก็มีใจ๋ใค่สร้าง ยังพุทธรูปเจ้าก็เดินไปหายังคน จักสลังควังยังพุทธรูปไม้จันแดงก็บ่ได้ ก็กำไปสำราญในวิหาร ยังมีพญานางตั๋วนึ่งอยู่ฮักษาแม่น้ำ ก็ไปแอ่ว ไปเอาแก้วบัวระกนมานาแต่เมืองนาง แล้วเอามายัดใส่ไว้ในยังหน่วยหมากเต้า และส่วนแห่งนางสุจาดานางก็ลงไปในสวนเปื้อว่าจักเก็บมา ใส่หน่วยหมากเต้านั้นก็มี วรรณะอันงามยิ่งนัก นางจึงเด็ดเอามาสู่ยังเฮือนต๋น แล้วนางก็เอาเข้าตองดอกไม้พร้อมกับหน่วยเต้าเอาไปถวายเป๋นตาน แก่มหาเด่นเจ้าฮับเอาแล้วก็เอามีดมาผ่าหน่วยหมากเต้าเปื้อจั๊งฉันก็หันยังแก้วบัว ก็ลวดมีใจ๋ยินดีมากนัก จึงเอาแก้วลูกนั้นมาขว้างนาสร้างแป๋งพระพุทธรูปเจ้า ซ้ำขว้างบ่ได้ มหาเด่นเจ้าจึงเอาแก้วลูกนั้นไปไว้ในวิหาร ในวันรุ่งลุงเจ้ามหาเถรเจ้า ก็ลูกนั้นมาขว้างแถมเล่าก็ขว้างบ่ได้ ตี้นั้นพญาเนรมิตเป๋นคนเฒ่าแล้วเอามาสู่มหาเถรเจ้า อันนั่งขว้างแก้วอยู่นั้นจึงถามว่า ดูรามหาเถรเจ้า จักกระทำอันใดนั้นจา มหาเถรเจ้าจึงกล่าวว่า จักขว้างแป๋งพุทธเจ้า ลุงเฒ่าแก่ยังเข้าใจ๋นึ่งเฒ่าเก่าจา จึงกล่าวว่ายังเข้าใจ๋สักหน่อยอันว่า ว่าแล้วมหาเถรเจ้าก็ลุกไป เปื้อจักเอาพร้าและมีดมาหื้อปู่เฒ่า ยังก็เนรมิตแก้วบัวระกนลูกนั้นกำเอากับพระพุทธรูปเจ้าบัดเดี่ยวนั้นแล้ว พญาอินทร์ก็ลวดกำหายไปจากตี้นั้น พญามหาเถรเจ้ามาสู่วิหาร มาหันยังพุทธรูปเจ้า มีวรรณะผ่องผายงามมามากนัก ก็เซาะหายังปู่เฒ่าแก่ก็บ่หัน จึงฮู้ว่ามันเป๋นพญาอินทร์ มหาเถรเจ้ากับนางสุจาดาก็มีใจ๋จมจื้นยินดี ความนั้นก็ลือชา ในบ้านเมืองใหญ่ตังมวลเขาก็หลั่งไหลปากั๋นมา ปู๋จายังพุทธเจ้ามากนัก ก็นิมันตนา ภิกขุสังฆามาสูตรมนต์อบรมพุทธรูปเจ้าบัวระกนมากนัก ถ้าจื้อว่าพระแก้ว นางจันติเตียนนินตา สู่นางสุจาดา เถรเจ้า ว่ามีฉากกั๋น ก็จักเถิงหูต๋า ต๋นนั่งบ้านกิ๋นเมือง ต๋าต๋นนั้นก็หากำพิจารณาบ่ได้บ่ ก็ ปวกข้านางสุจาไปข้าเสียนางก็ตักถามว่า โดยมาเจ้าแต่ดังอั้น ขอหื้อเลือดแห่งข้านั้นละเหนือแผ่นดินกั๋นว่าข้า ถือมิจฉาจารกรรมมหาเถรเจ้าดังอั้น ขอหื้อเลือดแห่งข้า จุ่งปุงขึ้นบนฟ้า บนอากาศ พญาอินทร์ก็เอา ถ้ายังเลือดแห่งนางสุจาดา ตี้พระเกศแก้วจุฬามณี ผู้ข้าคนตังหลายหันนิมิตอันนั้นแล้วก็ไปบอกแก่เต๊าใจ๋บาปจุประก๋าน ตั้งเกิดความสังเวชลุกมาแล่นไปมานาล้วนองค์แตกต๋ายไปบัดเดี่ยว ก็วิบากในอบายตังสี่มีนรกเป๋นต้น ส่วนว่านางสุจาดาผู้นั้นก็ได้ไปเกิดเต๊านาตา คเตวะ และยามนั้นเมืองโกกุตานครนาจักต๋ายอยาก จักปะออกหนีไปวันพระแก้วเวียงดินจักเป่าห่างหลายปี๋ ยามนั้นมีวิสุกรรมเตวบุตรจักบันดลเข้าหัวใจ๋คนตังหลาย หื้อเขาอยู่ในเวียงดินตี้นี้เปื้อบ่หื้อสรีระธาตุแห่งพระตถาคตะเป่าหายไป ในกาลเจ้าต๋นนั้นก็ไปสู่ลำปะกา โกกุตานคร เจ้าแก้วบัวลำลูกนั้นพญาอินทร์ ก็เอาไปไว้ในลำปะ โกกุตานคร และบ้านเมืองตี้นี้ก็ถมอ้นหิว ฝนบ่ตกจอบต๋ามฤดู พ่อเจ้าตังหลาย ในต๋นนั้นบ้านเสวยเมืองตี้นี้บ่สร้างแป๋ง ยังมหาจินนาถาดวงผาเสริฐกำเต้าพญาเสวยเมือง เสนาอำมาตย์รามานาคหบดีเศรษฐีสะแควตังหลาย ได้สร้างศาลาบาลากำแปงก็ดี ได้สร้างคันไข ได้สร้างคันไดนาคลงจากหม่อนดอนเต้าสามด้าน สี่ด้านก็ดี ก็กันจุติต๋ายจักได้เอาต๋นเมื่อเกิดในจั๊นฟ้าเลิศตาวติงสา มีนางนา ริวัลลา ผู้ในวันพระแก้วม่อนดอนเต้า เลียรัก ดอนเต้าสำรับพระทาน กันจุติต๋ายจากนาจักได้เอาต๋นเมื่อเกิดจั๊นฟ้ายามมามีวิมาน อันสูงได้ 500 วา มีนางฟ้าได้ 1,000 เป๋นปริวาร ผู้ใดได้บุญสมปาน ได้สมโภชอบรมมหาจินนาทานก็ดี ได้เมตตาภาวนาก็ดี กันได้ต๋ายจักได้เมื่อเกิดในจั๊นฟ้าเลิศตุสิตา มีวิมานสูงได้ 2,000 วา มีนางฟ้า 11,000 เป๋นปริวาร อานันทะเลยปุคคละผู้ใดได้ก่อสร้างมหาจินนาทานเจ้าก็ดี ได้สร้างวิหารศาลาบาท ได้สร้างคันไดนาคขึ้นหม่อนดอนเต้า ได้ก่อสร้างกำแปง แม่นว่าผาถนาเป๋นพระพุทธเจ้าดังอั้นเสมอดังกู พระตถาคตานี้ก็ดี แม่นว่าจักผาถนาเป๋นพระปัจเจ กำผาถนาเป๋นพระจังอัน จังกวัตติหลาน และผาถนาเป๋นอรหันตาเจ้าก็ดี แม้นผาถนาเป๋นเศรษฐีสักไว้ก็เป๋น และผาถนาเป๋นอัคคสาวกาก็ดี เว้นแม้นว่าผาถนาเป๋นป้อแม่พระปุทธเจ้าก็ดี ก็จักได้เถิงตังใจ๋มั่งจูประก๋าน แม้นจังว่าจังผาถนาเอาลุงผาเสริญ หรือว่าผาถนาเอาเงินคำ ก็จักได้ตังใจ๋จูประก๋าน อานันทะเลยเต้าพญาต๋นนั่งบ้านเสวยเมือง หื้อบ้านเมืองกั๋นกุ่งรุ่งเรือง ด้วยน้ำฟ้าและสายฝน ใค่หื้อได้อายุยืนยาวนานดังอั้นนา จุ่งริหลั่งสังแป๋งยังมหาจินนธาตุ และก็ก่อกำแปงอานันทะเลยไปนาศาสนา กูตถาคตาซ้อยไปปันไป ลูกศิษย์แห่งกูตถาคตาจักได้สร้างตี้นี้บ้านเมือง จักกั๋นกุ่งรุ่งเรืองมาน้อยนึ่ง คนตังหลาย จักละกองวันปฏิบัติตังมวล และเตวบุตร เตวดาตังหลายอันรักษามหาจินนธาตุตี้นี้ จักบันดลเข้าหัวใจ๋นายเต้าพญาหื้อ มาจ๋ำศีลกิ๋นตานในวันดอนเต้า คนตังหลายและเจ้านาย เต้าพญาเสวยเมืองบ่เข้ามากิ๋นตาน บ่สมโภชอบรม มหาจินนธาตุหั้นแล ตี้นั้นอันตรายก็จักบังเกิด มีแก่มหาจินนธาตุเจ้า ยามนั้นพญาอินทร์ จึงหื้อไอ้ส่วนยิ่งนายังมหาธาตุเจ้า เมื่อนั้นเต้าพญาต๋นนั่งบ้านเสวยเมืองก็บ่เข้าใจ๋พญาอินทร์และเตวดา ก็ลวดกระตำหื้อหน้าต๋ามัวเมินอายุสั้นบ่ยืนยาวได้ ดูกราอานันทะ ไปนาศาสนา ซ้อยไปได้ 1220 ปี๋ เตวบุตรและเตวดาได้ป๊นนั้น ต๋นอันเป๋นลูกศิษย์กูตถาคตาจักลงมาเกิดในเมืองตี้นี้ ต๋นนึ่งจักได้มานั่งบ้านเสวยเมือง ต๋นนึ่งจักมาเป๋นศาสนา จักมาเป๋นเสนาอำมาตย์ต่างๆ กั๋น พ่องได้เป๋นเศรษฐีสะควาย พราหมณะคหบดีเจ้าสมณะพราหมณ์ดี ต่างๆ ข้าเขาตังมวลก็จักได้มาเลิกสร้างมหาทินนาทานเจ้า ต๋นนึ่งมาสร้างก๋ำแปง ต๋นนึ่งมาสร้างศาลาบาส ต๋นนึ่งสร้างคันไดนาง ต๋นนึ่งสร้างอารามด้วยด้านตะวันออก ต๋นนึ่งสร้างพระวิหารด้านตะวันตก มุงพระพุทธรูปเจ้านอน และก็สร้างมหาทินนาทานเจ้า เมื่อศาสนา ซ้อยไปได้ 1280 ปี๋ วันพระแก้วเวียงดิน จักกั๋นกุ่งรุ่งเรืองมากกว่าเต้าเก่านา แต่แลอานันทะเหย เมื่อได้ก่อสร้างยังมหาทินนาทานเจ้าแล้ว บ้านเมืองก็จักกั๋นกุ่งรุ่งเรืองงามมาเหลือกว่าเก่า ตราบเถิง 5000 วาสา บ่เบาบางอานันทะเลยนา คนตังหลาย จักเจื้อฟังยังมหาจินนา ต้านเจ้ามากนัก คนตังหลายร้อยเอ็ด ศาสนาก็จักไหลเข้ามาสู่ยังในเมืองตี้นี้มั่งนักแล ก็จักมาแป๋งสร้างมหาจินนา ต้านเจ้าพระวิหารก๋ำแปงสารบาทและคันได พญานาคพระวิหารวันตกวันออกแห่งมหาจินนา ต้านเจ้า คนตังหลายและต้าวพญาตี้นั้นเขาจักนิมนต์มหาจินนา ต้านเจ้า เข้าส่งผลอบรมในวันเดือนแปดเป็งนาจุปี๋ บ้านเมืองก็จักกั๋นกุ่งรุ่งเรือง โดยข้าวน้ำฟ้าสายฝนก็ตกจอบฤดู ข้าวก็ถูกเงินคำมาไหลมาในบ้าน เป๋นตี้สูงมากนัก อานันทะเลยปุคคละผู้ใด ใค่หันหน้าอริยะมิตรไตรเจ้า ต๋นจักลงมาเกิดเป๋นพระไปนา ก็จุ่งปากั๋นหมั่นสร้างมหาจินนา ต้านเจ้าปากั๋นหมั่นจ๋ำศีลกิ๋นตานเมตตาภาวนาในวัดดอนเต้า ก็เตียมจักได้หันหน้ามาพระอริยะเมตไตร บ่มีตี้สงสัยแต๊แล ดูราอานันทะดาน ต้านจุ่งจ๋ำเอายังกำกูตถาคตะหื้อได้กู้ข้อ กู้ต๋ากู้ถ้อยกู้กำ แล้วเตสนาสืบสืบไปกั๋นไป แล้วจุ่งลีลานาสร้างเขียนยังธรรมต๋ำนาน นิทานวันพระแก้วดอนเต้าเวียงดินไว้สำหรับมหาจินนา ต้านเจ้าหื้อลุงสิงห์กูปะตถาคตะ ได้มาฮู้มาหันยังกำต๋ำนานนิทานนี้แล้วก็จักมี ปีติสลาม อาบเต็มต๋นแล้วจักมาสร้างยังมหาจินนา ต้านเจ้าจะแล หลังพ่องจักได้สร้างพระวิหาร พ่องสร้างศาลาบ้าน พ่องจักได้สร้างอารามฝ่ายใต้ พ่องก็จักได้สร้างพระวิหารฝ่ายวันตก สำหรับมุงรูปยังเจ้านอน ดูกราอานันทะปุคคละผู้ใด ได้สร้างยังธรรมต๋ำนานดอนเต้าและเขียนด้วยมือของต๋น แม่นว่าบ่จ้างก็ได้จ้างผู้อื่นได้เขียนก็ดี ก็เตียงว่าจักได้เถิงอรหันตาเจ้าต๋นนึ่งได้สำนัก พระอริยเมตไตรอันนาจักมาไปนานี้แล แม่นว่าจักผาถนาเป๋นพญาจักรวรรดิราชก็ดี ผาถนาเป๋นพญาประเทศราชบ้านน้อยเมืองใหญ่ก็ดี ผาถนาเอาลูกญิงจายผู้ประเสริฐก็ดี ก็จักสมฤทธิจุอันจะแล แม่นผาถนาเป๋นเศรษฐี สักใคร่ก็จักได้ดังใจ๋ ดูกราอานันทะปุคคโล อันว่าปุคคละผู้ใดได้สร้างเขียน ยังต๋ำนานดอนเต้าอันนี้หื้อต้านก็นิมันตนา พระสังฆเจ้ามาเตสนาหื้อฟัง หื้อมีเครื่องปู๋จา มีต้นว่าจ่อน้อยและตุงใจ๋ เบี้ยหมากวัตถุปัฏฐาน ตังหลายตานวัตถุเข้าของเงินคำเครื่องบริโภคแก่เจ้า สลมตนตันได้เตสนาก็ดีแล้ว หยาดน้ำไหม้ตาน อุทิศส่วนบุญกุศลหื้อไปรอดไปเถิงผู้อันได้ต๋ายก็ดี ส่วนผละอานิสงส์ก็เตียนย่อมไปจุจร รอดเถิงอันผู้ต๋ายไปจุ ไปนั้นจุคนคนก็เตียงจักได้ไปเกิดในจั๊นฟ้าเลิศเมือง ตวาติงสาสวรรค์เตวโลกเสวยวิมานคำมันสูงได้ โยจนะหนึ่งว่ามีนางฟ้าได้เป๋นปัน หนึ่งเป๋นปริวรรณะแล ดูรานันทะเอย ปุคคละผู้ใดต๋ายหุงต๋ายเกิด ลู่ต๋ายดิกน้ำต๋ายไข้ ต๋ายเน่าต๋ายแขวนก็ลำต๋ายก็ดี แม่นว่าไปตกนรกปี้น้องแม่ ป้อลูกหลานได้สร้างธรรมต๋ำนาน ดอนเต้าเวียงดินแล้วอย่านับอุทิศส่วนบุญอันนี้ก็เปื้อ หื้อได้ไปหลอดไปเถิงผู้อันได้ต๋ายไปตกนรก ก็จักได้ป๊นจากตางตุ๊กข์ ก็แม่นว่าเขาเจ้าได้กระตำปาณาติบาต ได้ฆ่าสัตว์รักของตัน ได้จุลาย ได้กระตำยังตานธรรม ก็ได้ตานธรรมพระเจ้าแก้วดอนเต้าเวียงดินแล้ว หื้อวัตถุเข้าของเงินคำเครื่องบริโภคเป๋นตาน แก่สังฆะเจ้าต๋นเตสนาดังอั้น ก็จักป๊นจากอบายตังสี่มีนรกเป๋นต้น ดูราอานันทะ ภิกขุเจ้า 500 ต๋น พญาอินทร์ พญาพรหม พญายม มาราชเต้าจตุโลกบาลตังสี่ พญาครุฑ พญานาคกุมภัณฑ์ เจ้าตังหลายเหย ฐานะตัตตินี้อันผะเสริฐยิ่งนักแล้ว หาตี้จักมาเสมอเหมือนบ่ได้ เจ้าตังหลายจุ่งปากั๋นฮักษา มหาจินนาถาเจ้า ตราบต่อเต้า 5000 พระวรรษา แด่เต๊อะ ว่าอั้นแล้วพระพุทธเจ้าก็กล่าวว่า ดูราอานันทะ นานามาอยู่ในตี้นี้ 8 วันแล้วแล จักได้ไปสู่ป่าเจตวันอาราม เป๋นตี้อยู่ต๋นก็มีวันนั้นแล นิฏฐิตา ขียาอันเตสนานั้น ธรรมต๋ำนานดอนเต้าก็บังคมสมเร็จ สเด็จแล้วเต้านี้ก็แล อ้าว จบ โอ้ ยาวเหมือนกั๋นเนาะ ธรรมจื้อว่าต๋ำนานพระแก้วดอนเต้านะ สืบต่อกั๋นมา เปิ้นว่าใค่หื้อต๋ำนานนี่มันสืบไป แล้วใผใค่ไปเกิดนะ เป๋นสาวกของพระอริยเมตไตรย เปิ้นว่าหื้อตานธรรมนะ หื้อจ๋ารธรรม หรือว่านิมนต์พระครูสิริธรรมบัณฑิตนะ อ่านธรรมนี่ก็ถือว่าได้บุญกุศลนะ เออ นะ เอาละ ใก้หมดเวลาเหมือนกั๋นแล้วนี่ เสียงแหบลง แหบลง เนี่ย ศรัทธาญาติโยมตังหลายเนี่ยนะ เตสน์ได้อยู่ แต่มันเป๋นเป็ดนะ มันบ่เป๋นไก่นะ เอ้า ใผจะโทรเข้ามาในยกสุดท้ายนะ 064 949 59999 นะ หลับละก้าเนาะ นะ ใผบ่หลับก็โทรเข้ามานะ ติชมรายก๋านได้ หรือว่าใผจะฮ่วมเป๋นเจ้าภาพกั๋นเตสน์นะ มหาจาตินะ ในวันตี้ 24 โดยรายก๋านสิริธรรมกำเมืองเนาะ กั๋นจุลพลนะ ก็แจ้งมาได้นะ หรือนะ โทรเข้ามาแนะนำรายก๋าน ยังบ่หลับเตื้อเน่อ นี่นะ เป๋นเปื้อนอยู่ ก็โทรเข้ามาได้เน่อ 064 949 5999 นะ เมินไหนมาปะกั๋นเตื้อ วันนี้นี่นะ เตสน์ธรรมจะอีกนึ่งมันใจ๊เสียงเหมือนกั๋นเนาะ ก๋านบรรยายเฮา บรรยายนี่มันไปเรื่อยๆ เนาะ เจริญปอน ไหว้สาเจ้า อาจ๋ารย์ แม่หยังก่อ ชื่อเสียงคำเจ้า ตังใด เนี่ย ลำปางเจ้า อ๋อ เป๋นใดพ่อง ฟังธรรมแล้ว ม่วนดีเจ้า ม่วนดี เข้าใจ๋ เข้าใจ๋อยู่ แต่ว่าเจ้าบ่มีความสามารถจะปู๋จา ปู๋จาหยัง ปู๋จาธรรมเนี่ยจ้ะ อ๋อ ล่ะ เป๋นหยังอะ อนุโมทนาเน่อ ยกมือสาธุเอาก็ได้เน่อ สาธุเล่นต๋าม สาธุ เนี่ย จบไปแล้วเจ้า เออ อนุโมทนา สาธุ ก็ได้บุญละเนาะ เอา ไหว้สาธุ โชคดีมีสุขเด้อ ถามพระอาจารย์ว่าธรรมะม่วนจะได้เจ้าว่าม่วนดีนะ อ๋อ ล่ะ ขอบคุณ ครับ เจ้า เจ้าอยากหื้อว่าธรรมะเนี่ย สาธุเน่อ ขอบคุณเน่อแม่เน่อ เจ้า เจริญปอน เจริญปอน เจ้า เจ้า สาธุ สาธุ เจ้า โอ้ คนวังเหนือฟังธรรมจัดหลายแล้วนี่เนาะ ฟังรายการธรรมะมาค่ำมาคืนจัดนัก บัดนี้บ่ได้ยินเสียงตังเมืองน่านเหรอ เจริญปอน เจ้า กราบไหว้สาเจ้า แม่หยัง อาจารย์ แม่สุแก้ว มันศิลาพร ศรีเตี้ย บ้านโฮ่ง อ๋อ บ้านโฮ่ง เจ้า ฟังธรรมนี่ โอ้ คือคติสอนใจ๋ดีเนาะ อ๋อ จ้ะ เจ้า ครับ เทศน์ก็ได้ดีเจ้า ธรรมก็ยาวตวยอะนะ ธรรมยาว ฟังอยู่เน่อ ฟังฮู้กำอยู่แหละ ทำนองลำปางเนี่ย เจ้า ฮู้กำก่ะเจ้า อ๋อ ล่ะ ดีละ เจ้าลำปางเปิ้นก็มาเป๋นตุ๊เจ้าอยู่วัดหลวงศรีเตี้ยนี่ต๋อนนึ่ง อ๋อ ก่ะ เจ้า โอ้ ดีละ ดีละ สาธุ เทศน์อย่างอี้ละเจ้า อ๋อ เทศน์ใจ๋เย็นละเนาะ เจ้า ดีละ สาธุ เจริญปอน กราบไหว้สาเด้อ สาธุ เจ้า เจริญปอน สาครับพระอาจารย์ อ้าว เกิดวันนาใดน้อยจากนั้นครับ นั่นน่ะ ตะกี้ถามหาคนเมืองน่านโทรมาแล้วเนี่ย ป้อหนาน ป้อหนานนี่ก็ ป้อหนานประเสริฐครับ ป้อหนานประเสริฐ นั่นครับ สาธุ ถามพระอาจารย์ก็ โอ้ เทศน์ก็ม่วนดีเนาะ นี่ก็ได้ธรรมดีเนาะ อ๋อ สาธุ อ๋อ ครับ ทำนองมันบ่อย่างเมืองน่านเนาะ คนละอย่าง มีพระมีคนอยู่บนทำนองจานพระอาจารย์ครับ อ๋อ ก่ะ ง่ายครับ อ๋อ ดีละ ครับ ธรรมะ เปิดมาก็ได้ เปิดเงินคุณมานะครับ อ๋อ ก่ะ น้องธรรมวัฒน์ ครับ ครับ เขตจะได้ม่วนจับได้ง่ายกว่า อ๋อ สาธุ โอ้ เข้าใจ๋ง่าย อ๋อ ดี มันไปขับไปลัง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 เลย มีโอกาสเดี๋ยวจะเอาธรรมเรื่องอื่นมาเทศน์ใหม่เนาะ ครับ ครับ กำลังใจ๋พระอาจารย์นะครับ สาธุ สาธุ เจริญปอนนะ ขอบคุณป้อหนานประเสริฐ เจริญปอน ครับ ขอบคุณทุกกำลังใจ๋ตี้โทรเข้ามาเนาะ เปิ้นก็ว่าฟังง่ายอยู่เนาะ ก็ถ้าว่าชอบใจ๋ก็จะได้เทศน์นะ ครั้งต่อๆ ไปนะ ก่อยไปเซาะหาธรรม เอามันสั้นกว่านี้หน่อยเนาะ มันใค่ยาวไปหน่อย เจริญปอน ค่ะ อาจารย์ม่วนเนาะ อาจารย์เจ้า แม่หยังอะ ฟังของแม่ไลนะจ๊ะ ฟังอยู่เจ้า ตี้ไหนก็แม่ไล โอ้ แม่ขจารย์ อ๋อ เปล่า แม่ขอตะกี้นะจ๊ะ อ๋อ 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 เออ ตะกี้เนาะ แม่ไลเนาะ เดินทางมันปู่สอนหลานน่ะ ฟังแม่ขจารย์สอนเราเจ้า เนาะ มันต๋ำนาน เจ้าม่วน เออ มันเสียงใค่ เจ้า เสียงใค่แหบหน่อย มันมีกั๋นเตศน์นะ เออ กะ ล่ะ เจ้า นะ บ่เป๋นหยัง บ่เป๋นหยัง อนุโมทนาเอาก็ได้ เออ สาธุ สาธุ ขอบคุณเน่อ เจริญปอน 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 ฮัลโหล เจ้าครับ แม่หยัง เจ้า แม่ศรีจันทร์ บ้านแม่ส้ม ตำบลเจดีย์หลวง อำเภอแม่สวยเจ้า เนาะ แม่สวยเจียงฮาย เจ้า ชัดเจนดี เจ้า ชัดเจนเจ้า 94 เอกจารย์เจ้า อ๋อ กะ เจ้า ม่วนก่อ เจ้า ม่วนดีเจ้า เออ ห้ามจุอะนะ วัด